އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ހެނދުނުގެ ހިތްގައިމު މިވަގުތުކޮޅު އަވަސްގެ މޯނިން ޝޯ ފަށަމާ ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަސް މަރުޙަބާ ދަންނަވަމުން، ފަށަމާގެ މުޅިން އާ ޕްރޮގްރާމެއް ގެނެސްދިނުމަށްޓަކާ މިއަދުވެސް އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުވީ. އެހެން ނޫންތޯ؟ އާދެ، ވަރަށް މި މޫސުން ފިނިކޮށް އުޅެނީ ދެއްތޯ؟ ފިނިކޮށް އުޅެނީ. އެހެންވީމަ ވަރަށް ހައިގަންނަން މި ޖެހެނީސް، އެހެން ނޫންތޯ؟ އާދެ. ގޮތަކަށް ދެއްތޯ؟ ވަރަށް ފާޑެއްގެ ގޮތަކަށް. ކިހިނެއްތޯ މި މޫސުން އޮތީ އަސްލު؟ މޫސުން މިއަދު، ދެން ތިބޭފުޅުންނަސް ފެނިވަޑައިގަންނަވާނެ ވޭތުވެދިޔަ 24 ގަޑިއިރަކީ ވެރިރަށް މާލެއަށް ވެސް ވަރަށް މި މޫސުން ގޯސް 24 ގަޑިއިރު، އެހެން ނޫންތޯ؟ އިރުކޮޅުކޮޅާ ކެރިގަނޑުގަނޑު ކެރި ކޮޅުކޮޅު އަންނަނީ ދެއްތޯ؟ އެހާ ބޮޑުކޮށް ވަރުގަދަކޮށް ކޮޅިގަނޑުގަނޑެއް ނާދޭ ދެއްތޯ؟ ކޮޅިގަނޑުގަނޑެއް ނާދޭ. ދެން ވަރަށް ކުޑަކުޑަކޮށް ކެރި ކޮޅުކޮޅު. އިއްޔެ ހަވީރު އިރުއޮއްސެން ދިޔަ ވަގުތު އާ ދެއްތޯ ކޮޅިގަނޑެއް ވެސް. ދެން ތަންކޮޅެއް ބޭރަށް ނިކުމެލީމަ ދެން ކޮޅިގަނޑެއްކަން ޔަގީން ކުރަން އެނގޭނެ ދެއްތޯ؟ ރަށުތެރެއަށް ދެން ހަމަ ހީވާނީ ކެރިކޮޅެއް އަންނަހެންތާ ދެއްތޯ؟ އެ ވައި ހުރި ގޮތާ، އަޑަމެ ފާހަގަކުރައްވާ ގޮތަށް މި މާލޭގެ ދެން ބޭރުގަ ތަންކޮޅެއް ބޭރުގަ އުޅުއްވާ ބޭފުޅުންނަށް އެ ވަޔާ ކަނޑާ އެ އޮތް ގޮތަށް ބަލާއިރުގަ ކޮޅިގަނޑަކަށް ވެސް ހަމަ ފުދިދާނެ އިނގޭތޯ؟ އަޅުގަނޑު ކެރިގަނޑެއް ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ދެން ރަށު ތެރޭގަ ދެން މިހެން ބޮޑެތި ސިންގާ ކޮންކްރީޓު ޖަންގަލިތަކު ތެރޭގަ ތިބޭއިރަކު ދެން ނޭނގޭނެ ދެއްތޯ އެހެން ވާ. އެހެން ބޯ ކެރިކޮޅެއް އަޅުގަނޑު. އާދެ، މިއަދަކީ ހަފްތާއިން ހޯމަ ދުވަސް އިނގޭތޯ؟ ދެން އޯގަސްޓު މަހުން މިއަދު ވާނީ 11ކަށް. އަޅުގަނޑުމެން މިހާރު ގުނަމުން މި ގެންދަނީ އިސްލާމީ ތާރީޚުން ޒުލްޙިއްޖާ މަހުން 20 ވަނަ ދުވަސް އިނގޭތޯ؟ ދެން މީ އެކަ ހުޅަނގު މޫސުމުގެ ނަކަތްތަކުގެ ތެރެއިން ދެން ވަރަށް މުހިންމު ނަކަތެއް ނިންމާލީއޭ މީ. އާދެ، މާނަކަތް ނިމެނީ ދެއްތޯ؟ އަހުލިހަ ނަކަތް ނިންމާލީ. މާ ނިމިއްޖެ މާ ކުރިން ދެއްތޯ؟ ނޫން، މާ ފަށަނީ ނޫންތޯ؟ މާ ފަށަނީ. މާ ފަށަނީ. އިނގޭތޯ؟ އަހުލިހަ މިއަދު 14ތޯ، 13ތޯ؟ އަހުލިހަ މިއަދު 13 ދެއްތޯ؟ އަޅުގަނޑު މިހާރު މި ފަށަނީ މާ ނޫންތޯ؟ ދެއްތޯ؟ މާދަމާ މާ ފަށާނެ ދެއްތޯ؟ އާދެ، މާދަމާ މާ ފަށާނެ. އޯގަސްޓު 11ން ފެށިގެން މި 23ގެ ނިޔަލަށް 23ގެ ނިޔަލަށް މި އޮންނަނީ މާ ޖަހާ. މާ ޖަހާ. މާ އަޅާ، އެހެން ނޫންތޯ؟ މާ ޖަހާފަ މާ އަޅާފަސް ކިޔަދާނެ. ކާއެއްޗީގަ މާ ޖައްސުވަނީ ދެއްތޯ؟ ދެން ގަސްގަހުގަ މާ އަޅާނެ. މާ އަޅާނެ ދެއްތޯ؟ ދެން ކަރުދާހުގަ މާ ކުރަހާނެ ދެއްތޯ؟ ކަރުދާހުގަ މާ ކުރަހާނެ. ކަރުދާހުގަ މާ ހަދަން ވެސް ހަދާ. ހަދަން ވެސް ހަދާ. އެހެން ނޫންތޯ؟ އެކަހަލަ ވަރަށް ގިނަ ގޮތަކަށް މާ، އެހެން ނޫންތޯ؟ ސިފަ ކުރެވިދާނެ. ދެން ގަސްގަހުން ހަމަ މާ ވެއްޓެން ވެސް ވެއްޓޭނެ. މާ ބޮޑެތި ކަމެއް ނޫން. މާ ބޮޑެތި ކަންކަމެއް ނޫން އެ އޮންނަނީ. އެހެންނަމަވެސް ދެން އަޅުގަނޑަށް ހީވަނީ މީގެ ދެ ދުވަހެއް ކުރިން ދެން އެޑަމް ކިޔާދެއްވި ކަންނޭނގެ މި އަހުލިހަ އަދި މާގަ ހުންނާނެ ބައެއް ކަހަލަ ތަފާތުތައް. އަހުލިހަ މިހެން ދިމާވެއްޖިޔާ މާ މިހެން ވާނެ. އަހުލިހަ މިހެން ދިމާ ނުވެއްޖިއްޔާ މަލަށް ވާނެ މިހެނެއް. ދެއްތޯ؟ މި ހަނދާންތައް ތިބޭފުޅުންގެ ހުންނާނެ ކަމަށް ހީކުރަމުން އަޅުގަނޑު ކުރިއަށް އޮތް 24 ގަޑިއިރަށް ރާއްޖޭގެ މޫސުން ލަފާ ކުރާ ގޮތަށް ބަލާލާނަން. ރާއްޖޭގެ އެކި ހިސާބަށް މިއަދުވެސް ވިއްސާރަ ކުރުމާއެކުގަ ގުގުރާނެ ކަމަށް ލަފާވޭ. ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭ ވެހުން އެކަށީގެންވޭ. އިނގޭތޯ؟ ދެކުނުގެ އަތޮޅުތަކަށް އިރު ދެކުނާ ދެކުނުން ގަޑިއަކު 6 މޭލާ 16 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. އެހެން ހިސާބުތަކަށް ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 10 މޭލާ 20 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ވިލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 50 މޭލަށް ވައިގަދަވުން އެކަށީގެންވޭ. އިނގޭތޯ؟ ދެން ދެކުނުގެ ކަނޑުތައް މިއަދު އާދައިގެ ވަރަކަށް މަޑުވެފަ ވިލާގަނޑުގަ ގަދަވާނެ. އުތުރާ މެދު އަތޮޅުތަކަށް ބަލާއިރުގަ ކަނޑުތައް ގަދަވާނެ ކަމަށް ލަފާވަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަދި ވިލާގަނޑުގެ އިތުރަށް ގަދަވާނެ ކަމަށް ލަފާވޭ. ރާޅުގެ އުސްމިން މިއަދު ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަވެސް ހުންނާނެ ކަމަށް ލަފާކުރެވެނީ 3 ފޫޓާ 7 ފޫޓާ ދެމެދަށް. ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ދެކުނުގެ ބައެއް ރަށްތަކަށް އުދައެރުމަކީ މިއަދުވެސް އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ ހުރިހާ ފަރާތްތަކުން ވަކިން ޚާއްޞަކޮށް ކަނޑުދަތުރު ކުރައްވާ ހުރިހާ ބޭފުޅުން ވެސް މޫސުމަށް ސަމާލުވުމަށް މޫސުމާ ބެހޭ ޤައުމީ އިދާރާއިން މި އިލްތިމާސް ކުރޭ. އިނގޭތޯ؟ ދެން އެ އިދާރާގެ އިތުރުން އަދި މި ސިފައިން ވެސް އެބަ ދެއްތޯ؟ އެމްއެންޑީއެފް އަދި މި ކޮއްތަ ޑިޒާސްޓާ، އެބޭފުޅުން ވިޔަ ދެން ކަމެއް ދިމާވީމަ ހުރިހާ ކަމެއް ގުޅުއްވަން ޖެހިވަޑައިގަންނަވާނެ ދެއްތޯ؟ މިސާލަކަށް ކަނޑުމަތީ ހާދިސާ ހިނގައިފިޔާ ސިފައިންނާ ފުލުހުން، ރަށެއްގަ ފެންބޮޑުވިޔަސް ހަމަ ފުލުހުންނާ ސިފައިން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގަ މައިގަނޑު ދައުރެއް މިއޮތީ ޑިޒާސްޓާ މެނޭޖްމަންޓް އޮތޯރިޓީއަށް. އެހެންވީމަ ހުރިހާ ބޭފުޅުން އިލްތިމާސް ކުރޭ އިނގޭތޯ؟ މި މޫސުމަށް ސަމާލުވާށޭ، ރައްކާތެރިވާށޭ، ގެއްލުމެއް ލިބޭނެ ކަހަލަ ފިޔަވަޅެއް ނާޅުއްވާށޭ ދެއްތޯ؟ އާދެ، މި މިއަދުގެ މި، ޔައުނީ، ތާރީޚަށް ބަލާއިރު އަނެއްހެން މިއަދު ރަނގަޅު ކަމެއް ހިނގާފައި އޮތް ދުވަހެކޭ. އެހެންތޯ؟ އާދެ، ކަމަކީ އެއީ ވަރަށް ބާރަށް ދުވާ ބޭފުޅަކު އުޅުއްވާނެތޯ؟ ކޮން ކުއްޖެއްތޯ؟ ސާއިދު ދެއްތޯ؟ ހަސަން ސާއިދު މުހައްމަދު ދެއްތޯ؟ އިންޑިއަން އައިލެންޑް އޯޝަން، އިންޑިއަން އޯޝަން އައިލެންޑް ގޭމްސްގަ މި އިންޑިވިޖުއަލް ބައިން މި ރަން މެޑަލް ހޯދުމުގެ ސަބަބުން ދޭ މި އިނާމެއް ގޮތުގަ 250,000 ރުފިޔާ ސަރުކާރުން ދެއްވި. ދެއްވަން ނިންމަވާ އެ ފައިސާ ވަގުތުން ހަވާލުކުރި. އަދި ރިހި މެޑަލް ހޯދި މީހުންނަށް 1 ލައްކަ ރުފިޔާ ދޭން ނިންމަވާ އެ ފައިސާ ވެސް ވަގުތުން ހަވާލުކުރި. އެއީ 2015 ވަނަ އަހަރު. މީގެ ޔައުނީ އޯގަސްޓު މަހުގެ މި 10 ވަނަ ދުވަސް އިނގޭތޯ އެއީ. އެހެންވީމަ ދެން ޔައުނީ މި ރަނގަޅު ދެއްތޯ؟ ވަރަށް ރަނގަޅު. އެ މި ކުޅިވަރުގަ މިބުނީ އެކަހަލަ މި އިނާމުތައް ވަރަށް ދޭން ކަނޑައަޅާފަ ދެން ފަހުން އެ ނުދެވި. ނުދެވޭ. އޮވޭ އުސޫލެއް ދެއްތޯ؟ ތި ވިދާޅުވާ ގޮތަށް ރަން މެޑަލް ހޯދާފިޔާ މި އަދަދަށް ފައިސާ. އެހެންނޫންތޯ؟ ރިހި މެޑަލްއަށް މި އަދަދަށް ފައިސާ. ވަރަށް ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަ މި ކަނޑައަޅާފަ އޮންނަ ކަމެއް އެއަކީ. ދެން ވަރަށް ބޮޑަށް ދުނިޔޭގެ ހުރިހާ ގައުމެއް ވެސް ވަރަށް ބޮޑަށް އެއްބައިވަންތަ ކުރާ ކަމަކަށް ކުޅިވަރުތައް އެބަވޭ ދެއްތޯ؟ ކުޅިވަރުތަކުން ފައިސާ އެދުހުން އެދުހަށް ދެވުނުކަން އެއީ ވަރަށް ބޮޑު. މިވަރު ދޭނަމޭ ކިޔާ ވަގުތުން ވައްޓާލި އެދުވަހު. އެއިން ވަރަށް ނުވާ ކަމެއް. އެ ލާރި ގެންގުޅޭ އާދަމްބެ. ދެން މި 2015އެއްނު. ނަގާ ތަނެއް ނޭނގޭނެ ދެން ދެއްތޯ؟ އާދެ. ލާރި އޮތޭ ދެއްތޯ؟ 15ގަ އޮތް. އެމްއެމްޕީއާރްސީގަ ނެތީ ދެއްތޯ ލާރި. އޭރު ލާރި ހުންނަން ޖެހޭ ތަންތާނގަ ނޫން ހުރީކީ. އެހެން ތަންތާ ހަމަ ނަގަ ނަގާ ދެވޭނެނު. ސެންޓްރަލް ބޭންކު ވެރި އެސްއޯއެފް ކިޔާ ތަނެއް. އެސްއޯއެފް ކިޔާ ތަނެއް. އެތަނުން ދެން މާރުކުރި، ދެން އަހަރު ރައްޓެއްސަކު އެތަނުން މާރުކުރިޔަ. އޭނަ ބުނީ ހަމަ ތިމަންނަ ވަރަށް ހެޔޮ ނިޔަތުގެ. ނިޔަތް ހެޔޮ ވެއްޖާ ދޯ؟ ޕީޖީ މެން ވިދާޅުވިއެއްނު. އޭނަ ބުނީ ނިޔަތް ހެޔޮ. ރައްޓެހި މަސިއްޓޭ. މަސިއްޓޭ. އޭނަ ބުނީ، ދެން މަ ބުނީ ކޮބާ ހެޔޮ ނިޔަތަކީ. ބުނީ އަގުހެޔޮކޮށް ގިނަ ޑޮލަރު ގަތުމޭ. ނިޔަތް ރަނގަޅު ދޯ؟ ހަމަ. އަގުހެޔޮކޮށް ކޮންމެއަކަސް އިންނާނެ އެކަހަލަ ނިޔަތެއް ދޯ؟ އެހެންވީމަ ހަރުމަޅާ ތިޔަ ނިޔަތް ރަނގަޅު. ލިބޭ ގިނަ އެއްކޮށް ގަތުމަށް. ތި ނިޔަތް ހަމަ ރަނގަޅު އިނގޭ. ދޯ؟ އަނެއްހެން ބަލާނަމަ ދެން ބަލާމި ސަމީމް ސޯމެން ދޯ؟ ކިހިނެއްތޯ ދެކެނީ؟ ޕީޖީ ދޯ؟ ޕީޖީ ދެކޭ ގޮތް ދެން ރަނގަޅިއްޔާ ރަނގަޅު. ރަނގަޅުވިއްޔާ ރަނގަޅުތާ އެއްތޯ. ކޮންމެއަކަސް ދެން އެކަހަލަ މި ވާހަކަތައް މިއަދުވެސް އޮންނާނެ. ހިންގަވާ ފަރަމާ ދެއްތޯ؟ ފަރާމެ މިއަދު ދެން ހުރެދާނެ ގޮތެއް އިނގޭތޯ މާކުރަވާ ދެއްތޯ އެޑަމް. މިއަދު އަޅުގަނޑު ދެމީހުން ވެސް ހަމަ ވަރުބަލި އިނގޭތޯ ފިނި. ދެން ހެނދުނު ހެނދުނާ ތެދުވެގެން އައުމަކީ ހަމަ. އަސް ފިނި ހެނދުނު ދާނެ ތިބެވޭ. އެހެން ޕިޖާމާ ގަނޑާ އެއްކޮށް އާދެވުނަ ރަނގަޅުވާނެ ދެއްތޯ؟ އެޑަމް އުނދަގޫ ކަމެއް އިނގޭ. ފިނި ކޯޓު ލާ ދެއްތޯ؟ ފިނި ރެއެއްގަ ފިނި ފަތިހެއްގަ ހަމަ ތެދުވެގެން އައުން ފަސޭހައެއް ނޫން ދެއްތޯ؟ ފަރްހާން އިނގޭތަ މިއަދުވެސް؟ އިސްލާމް ދީނަކީ އިންސާނާއަށް ރިވެތި އަޚްލާގާ މަތިވެރި ސުލޫކު އުނގަންނައިދެއްވުމަށް ﷲ ތަޢާލާ ބާވާލެއްވި ދީން. އެ ދީނުގެ ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުނީ މީސްތަކުންނަށް ރިވެތި އަޚްލާގީ އެ މިންގަނޑުތައް އުނގަންނަވައިދެއްވުމަށް. އުއްމުލް މުއުމިނީން އައްސައްޔިދާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާވެފައިވާ ޙަދީޘެއްގަ ރިވެތި އަޚްލާގުގެ ދަރަޖަ އަންގަވައިދެއްވާފަނީ މިފަދައިން. ހަމަކަށަވަރުން މުއުމިނަކު އޭނާގެ ރިވެތި ޚުލްޤުގެ ސަބަބުން ރޭއަޅުކަންކޮށް، ރޯދަ ހިފާ އުޅޭ މީހެއްގެ ދަރަޖައަށް އޭނާޔަށް ވާޞިލްވެވޭނެ. ހަމަ އެފަދައިން މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުއްދަރްޢާއު އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގަ ވަނީ، ރިވެތި އަޚްލާގަކީ ހެޔޮކަމުގެ މީޒާނަށް އެންމެ ބަރު ޢަމަލު ކަމުގަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަވޭ. ހެޔޮކަމުގެ މީޒާނުގަ ރިވެތި އަޚްލާގަށްވުރެން ބަރު އެއްވެސް އެއްޗެއް ނުވޭ. ހަމަ އެފަދައިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުމުގެ މައިގަނޑު މަޤްޞަދަކީ މަކާރިމުލް އަޚްލާގު ފުރިހަމަ ކުރެއްވުންކަން އެކަލޭގެފާނުގެ ޙަދީޘްފުޅުތަކުން އެނގޭ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާގެ އަރިހުން އަލްއިމާމުލް ބުޚާރީ ރިވާކުރައްވާފައިވާ ޙަދީޘެއްގައިވޭ. ތިމަންކަލޭގެފާނު ފޮނުއްވުނުކަން ކަށަވަރީ އަޚްލާގުގެ ރީތި ސިފަތައް ފުރިހަމަ ކުރެއްވުމަށޭ. އިސްލާމްދީނުގެ އަޚްލާގީ ރިވެތި ސިފަތަކަކީ ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބޭ، މަންފާހުރި ސިފަތަކަކަށް ވީއިރު، ބައެއް މުސްލިމް އަޚުންނާ އުޚްތުންގެ އުޅުމުން އެ މާތް ސިފަތައް އެކަށީގެންވާ މިންވަރަށް ނުފެންނަކަން ހިތާމަޔާއެކު ފާހަގަކުރަންޖެހޭ. ކެތްތެރިކަމަކީ ވަރަށް ގިނަ ކުށްތަކަކާ ހަވާ ނަފްސުގެ އެދުންތަކުން އިންސާނާ ސަލާމަތްކޮށްދޭ އަޚްލާގީ ސިފައެއް. އަދި މުސްލިމުން އެ ސިފަ ލިބިގަތުމަށް ކީރިތި ޤުރުއާނުގަ ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަވޭ. މާތް ﷲ ތަޢާލާ ވަޙީކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. ކެތްތެރިންނަށް އެއުރެންގެ ދަރުމަ ދެއްވާ ހުށިކަން ކަށަވަރީ ހިސާބެއް ނެތިއޭ. ދުނިޔަވީ ޙަޔާތަކީ އަބަދު އެއްގޮތަކަށް އޮންނަ އެއްޗެއް ނޫން. ބައެއްފަހަރު ޞިއްޙަތު ސަލާމަތުން ހުންނައިރު އަނެއްބައިފަހަރު ބަލިމަޑުކަމާ ކުރިމަތިވޭ. ބައެއްފަހަރު އަތްމަތި ތަނަވަސްކޮށް އުޅޭއިރު އަނެއްބައިފަހަރު ދަތި ޙާލުގަ އުޅެންޖެހޭ. އަދި ބައެއްފަހަރު އަހަރެމެން ލޯބިކުރާ ދަރިންނާ މުދަލާ ގެދޮރާ އަހަރެމެންގެ ލޯމަތީ ސަލާމަތުން ހުރޭ. ނަމަވެސް ދިމާވާ ޙާދިސާއެއްގަ މި ހުރިހާ އެއްޗެއް ނެތި ފަނާވެދޭ. ބައެއްފަހަރު ނުހަނު އަމާންކަމުގަ އުޅޭއިރު އަނެއްބައިފަހަރު ބިރުވެރިކަމާ ނާމާންކަން ވެރިވޭ. މިއިން ކޮންމެ ކަމަކީ ﷲ ތަޢާލާގެ އިމްތިޙާނެއް. އަހަރެމެން ޖެހޭނީ މި އިމްތިޙާނުތަކުން ފާސްވާން. އެހެނީ އެކަންކަމަށް ކެތްތެރިވާންޖެހޭ. މިފަދަ ކަމެއް ދިމާވާ ކޮންމެ ފަހަރަކު، އެއީ ކޮންމެވެސް އިންސާނެއްގެ ފަރާތުން އައި ބަދުނަސީބެއްކަމަށް ހީކޮށް، އެފަރާތަކާ ދޭތެރޭގަ ކުށްހީކޮށް، ހިތްނުބައިކުރުމަކީ ރަނގަޅު ގޮތެއް ނޫން. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުމެން މިހާ ހިސާބުން ދެން އަޅުމެންގެ ވާހަކަތައް އަދި އަވަސްވުން ފާހަގަކޮށްލެވޭ ބައެއް ޚަބަރުތަކާއެކު އަޅުމެން ކުރިއަށް ދާނެ. ކޮންމެ ދުވަހަކުވެސް މެހެމާން ގެންނަ ދުވަސް ފިޔަވާހެން ހުރިހާ ދުވަހަކުވެސް އަޅުމެން ބަލާލަން ތަފާތު ކަންކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކާލެވޭތޯ. އެހެންނޫންތޯ؟ ދެން މިހާރު މި އުޅެނީ ބޮޑަށް ކޮވިޑްތާ ދެއްތޯ؟ ކޮވިޑްތާ އެންމެ މައްޗަށް އަރާ، ފެންމައްޗަށް އަރާ އުޅެނީ. އެއަށްވުރެ މާބޮޑު ކަމެއް ނޫންތޯ؟ 240 މީހުން އެބަތިބި ނުގެންދެވި ގޭގަ. އެވެސް ކޮވިޑްތާ؟ އެވެސް ކޮވިޑް. މިދެންނެވި ކޮވިޑް. މިހާރު އޭގެ ތެރޭ އެބަތިއްބޯ. މިހާރު މި މަންމަ ޖެހިއްޖިއްޔާ ދަރިންނާއެކީގަ ނޫނިޔާ ނުދާން. މިހާރު ފިރިމީހާ ޖެހިއްޖިއްޔާ އަނބިމީހާއެކީގަ ނޫނިޔާ ނުދާން ތިބި މީހުން. ދެއްތޯ؟ ދެން އަނީ ދަރިންނަށް ޖެހިއްޖިއްޔާމު ދެމަފިރިންނާ ކުދިންނާއެކު ނޫނިޔާ ނުދާން ތިބި މީހުން. އެހެން ވެސް އެބަތިބި. ދެން އަދި ޖެހިގެން އަދި މި އެމީހުން ބޭނުމާ ފެސިލިޓީ ހުސްވަންދެން އެބަތިބި. އަދި އާއިލާ މީހުން ތިބި ފެސިލިޓީ. ތިބި ފެސިލިޓީއަކަށް ދާން ތައްޔާރު ތިބި ވެސް އެބަތިބި. އެއީ އޭގަ ދިމާވާ ކަމަކީ މިސާލަކަށް ފެސިލިޓީސްތަކުގަ މި ހުންނަނީ މިހާރު ދެން ނެތް ދެއްތޯ މާ ގިނަ ރިސޯޓްތަކެއް. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ މި ތިން ރިސޯޓެއް މިހާރު މައިގަނޑު ގޮތެއްގަ ބޭނުން ކުރަނީ. އިނގޭތޯ؟ ބަނޑޮހާ ފިލިތެލާ މި ރޯޔަލްއާ ދެން އަނީ ދެން ކޮން ރަށެއްތޯ؟ ފަސް ރަށެއް. ދެން އޭގެ ތެރެއިން ތިން ރަށެއް އާންމުކޮށް ބޭނުން ކުރާ ކަމަށް މި ކުރީދުވަހު ޕްރެސްގަ ވިދާޅުވި. އިނގޭތޯ؟ ފަސް ރަށެއް. ބަނޑޮހާ ފިލިތެލާ ރޯޔަލްއާ ހެން އަޅުގަނޑަށް ހީވަނީ ބޭނުން ކުރަނީ. ދެން ވާގޮތަކީ މިހާރު ވަރަށް ގިނަ އަދަދެއްގެ މީހުންނަށް ބަލި ޖެހިއްޖެ. އިނގޭތޯ؟ މި އޭގެ ތެރެއިން މި ދުވަހަކުވެސް ރާއްޖެ މި ހާލަތަކަށް ނުދޭ ކޮވިޑުގަ. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ އެއްފަހަރާ މި 2000، 2500 މީހުންނެއް ކަރަންޓީން ކޮށްފަ ތިބި ޒަމާނެއް ނުވަތަ އައިސޮލޭޓް ކޮށްފަ ތިބި ޒަމާނެއް ދިވެހިން މި ބަލިމަޑުކަމަކު މިދިޔަ ހަތަރު ފަސް މަސް ދުވަހު ނުދެކެ. ދެން އަޅުގަނޑުމެން އެންމެންނަށް އެނގޭ ދެއްތޯ ޖުލައި މަސް ފެށުނުއިރު، ޖޫން މަސް ފެށުނުއިރުގަސް އަޅުގަނޑުމެންގެ ތެރޭގަ ކޮވިޑުގެ ބަލިމީހުންގެ އަދަދަކީ 2000. އެކަމަކު ޖުލައި މަސް ނިމެންވާއިރަށް އެ އަދަދު އޮތީ 4000 ނައްޓާފަ. އެހެންމަ މިވަގުތު ހަމައެކަނި މިވަގުތު ވެސް އައިސޮލޭޝަންގަ ތިބި މީހުންގެ އަދަދަށް ބަލާކަމަށް ވާނަމަ، 2100އެއްހާ މީހުން އެބަތިބި އިނގޭތޯ ބަލި ޖެހި އަދި ރަނގަޅުނުވެ. އޭގެ މާނަޔަކީ މިދެންނެވި 250 މީހުން ފިޔަވާ ދެން ތިބި ހުރިހާ އެންމެން ކަހަލަ ގޮތަކަށް ބަރާބަރު 2000 މީހުން އެތިބި ކަރަންޓީން ފެސިލިޓީސްތަކުގަ. އެހެން އެތަންތާގަ މިސާލަކަށް މި އެ ރޫމްތައް ހުރި އަދަދު، ބޭނުން ކުރެވޭ އަދަދު ދެއްތޯ މި ހުރިހާ ކަމަކަށް ބަލާފަ އަސްލު ހަގީގަތުގަ ފެސިލިޓީސްތައް ހުސްނުވާ ވާހަކަ ވިދާޅުވަނީ. ހުރިހާ ފެސިލިޓީސްތައް އޮތްއިރުގަ މި ނުވާ ވަރަށް ރަށްރަށް ވެސް މިހާރު އެބަ ދެއްތޯ މޮނިޓަރިންގެ ހާލަތު ވެސް އެބަ ދެއްތޯ. މި ރާއްޖޭގެ އެންމެ ބޮޑު އެއް އާބާދީއެއް އޮންނަ އެއްރަށް ކަންނޭނގެ އައްޑުއަތޮޅު މި ސީނަތޮޅު ހިތަދޫ މި. ހިތަދޫ އެރަށް ވެސް މިހާރު މިއޮތީ މި އަނީ ކަރަންޓީނުގަ. ކަރަންޓީނު ދެއްތޯ؟ ކަރަންޓީނު މިދަނީ މި ދެން އަރާ ފޭބުން މަނާކޮށްފަ އަރާ ފޭބުން މަނާކޮށް ކަރަންޓީނުތާ ދެން ދެއްތޯ؟ ދެން އަދި މި އެހެން ބައެއް ރަށްރަށް އުތުރުގަސް ވަރަށް ގިނަ ރަށްރަށް އިނގޭތޯ؟ މިހާރު މެދުގަވެސް އެބައުޅޭނުތޯ؟ ކުޑަރިކިލު ތަންތަން. ކުޑަރިކިލު ތަންތަން އަނެއްކާ ތިޔަ ކުޑަރިކިލު ވެސް ކުޑަރިކިލަކީ ބާއަތޮޅު އެހެން ރަށެއް އުޅޭ ދެއްތޯ؟ ބާއަތޮޅުގަ މިއަދު އޮތް ބާއަތޮޅު އެހެން ރަށެއް ދެއްތޯ؟ އެއީ ކޮން ރަށެއްތޯ؟ އަޅުގަނޑު ބަލާފާނަން. އެއީ މަހިބަދޫ. އަލިފްދާލު ދެއްތޯ؟ އަލިފްދާލު، މަހިބަދޫ. މަހިބަދޫން ގެނަ އަލިފްދާލު އެއީ ދެއްތޯ؟ އިއްޔެ މަހިބަދޫން ގެނަ މީހަކު ވެސް ކޮވިޑަށް ރޭގަ އެބަ ޕޮޒިޓިވް ވެފަ. އެހެންމަ އޭނަ ވެސް އެކަންތަކާ ގުޅިގެން އެރަށް ވެސް އޮތީ މި ލޮކްޑައުން އެއްފަރާތް ކުރެވިފަ. ދެން އަނެއްކޮޅުން މި ފާހަގަކޮށްލެވޭ އުތުރުގެ ވަރަށް ގިނަ ރަށްރަށް ވެސް ހުރީ ފިއްލަދޫ، އިހަވަންދޫ، މާރަންދޫ. ތަކަންދޫ. ތަކަންދޫ ނަސީބަކުން ނެ. މަ ބުނީ މާރަންދޫ. އެ ބޯޓަކީ ތަކަންދޫ ޖައްސާ ބޯޓެއް ނޫން، އެ ބޯޓަކީ މާރަންދޫ ޖައްސާ ބޯޓެއް. އެހެންވީމަ. މަތިން. އެ 242. އަހަރުމެން 242 ބޯޓު. 242 އޭ؟ ތި މަޖިލީހު ކޮމިޓީއެއް. މަޖިލީހު ކޮމިޓީގަސް ކިޔާ 241 އޭ. 241 ދޯ. ތިޔަ ޖެހުނު ބޯޓަށް ކިޔަނީ 242. ދެން 242އަކީ ތަކަންދޫ ދަތުރުކުރާ އެއްޗެއް. 242 ދަތުރުކުރާ އިހަވަންދޫ މާރަންދޫ. ގައުމީ ސަލާމަތާ ކަންކަން ދޯ އޭގެ ބަލާނީ. ދެން އެހެން އަޅުގަނޑަށް ލަފާވަނީ އިނގޭތޯ. ކުރީފަހަރު ކާވިޔާ، މިހާރު ކާވިޔާގެ ރޯޅިއާ ތަކަންދޫ. ކާވިޔާ ރޯޅިއެއް ނާދޭނެ މާރަންދޫއަކަށް. ކާވިޔާއަކީ މާރަންދޫ ދަތުރުކުރާ އެއްޗެއް ނޫން ތަކަންދޫ. މިހާރު ވާގޮތަކީ. އެއްފަހަރު ތިރަށަށް ވެސް ރޯޅި އެރި ދެއްތޯ އަރާގެން މި މީހުން ގެންދަން ވެސް ގެންދިޔަ. އާދެ، އާދެ، އެންމެ ފުރަތަމަ އެންމެ ބޮޑަށް ގޯސްވި ރަށަކީ ތަކަންދޫ ނޫންތޯ؟ ކާވިޔާގެ ސަބަބުން. އެވެސް މި ކުރެހެން ދެމައިން ވެސް ދެއްތޯ ގެންގޮސްގެން. ޕޮޒިޓިވް ނުވާ ދެމައިން ފުރަތަމަ ގެންދެވުނީ އަޅުގަނޑު އޮޅިގެން. ނަން އެއްގޮތްކަމުން. ނަން އެއްގޮތްކަމަކުން ވެސް ނޫން ދެން. އަކުރެއް ކުޑަކޮށް ތަފާތުވޭ. ދެން އަކުރު ތަފާތުވާނެ ވަރުން ވިސްނާލާ މި އެ އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ ދެން އޮޅުވާލާފަ ދެން އޮޅުވާނީ މިވަރަށް ދެއްތޯ؟ ތި ވިދާޅުވީ މި އަނީ ތިވަޅާ ރައްޓެހި މި ބޭފުޅަކު ވެސް އޭނާގެ އުމުރު ހުރި ގޮތް ދެއްތޯ؟ 4 އަހަރޭ އޭނާ ވިހައިފިޔޯ 2 އަހަރު ކުއްޖެއް. އޮތްތޯ 2 އަހަރު އޭނާގެ އުމުރުން އޭނާ 4 އަހަރު ކުއްޖެއް ވިހައި. ކުއްޖެއް ވިހާ. ދެ ކުދިން އަދި ޓުވިންއެއް. ޓުވިންސް އެއް ދެއްތޯ؟ ދެން އަނެއްކާ މި ދުރަކު ނޫން ޝާކިރު އުމުރުން އަދި 6 ދުވަސް. 6 ދުވަސް މި ފުރުނީ. އޯގަސްޓު 1 އޯގަސްޓު 1 މިއަދަށް 10 ދުވަސް ޝާކިރު. 10 ދުވަސް ޝާކިރު. ނަން ކިޔާފިބާ؟ މިހާރު ވާނީ ޝާކިރު ނަން ކިޔަންވީ އެހެން މި ކޮންމެސް ކޮންމެސް މަހުލަބިއްޔާ ކަހަލަ. މަހުލަބީ ކަހަލަ ނަމަކަށް ދާނެ ދެއްތޯ. ދެން އަނެއްކާ މެދުން ތި ވިދާޅުވީ ހިތަދުވާ ކަމަދޫ ދެއްތޯ؟ ބާއިން ތި ވިދާޅުވީ. ހިތަދުވާ ކަމަދޫ ވެސް ދެމީހުން އޮތީ ހިތާދުވާ ކަމަދުވާ. ހިތަދޫ މީގަ ޖަހާ. އައްޑޫ އަތޮޅު ހެމިއްޖެ. އެހެންތޯ؟ އައްޑޫ އަތޮޅު ހިތަދޫ. އެހެންތޯ؟ ދެން ބާއިން މިއޮތީ ހަމަ ކަމަދޫ ދެއްތޯ؟ އައްޑޫ އަތޮޅު ހިތަދުވާ ބާ ކަމަދޫ. ދެން ބާގަ އޮންނާނެ ހިތާދޫއޭ. ބާގަ އޮންނާނެ ހިތާދޫއޭ. އެހެންތޯ؟ އެ ހިސާނު މި ރަށެއް ނޫންތޯ؟ ދެން މިހާރު މީގަ ވާގޮތަކީ އިނގޭތޯ މި ކަރަންޓީނަށް ފޮނުވާ މީހުން، ހޯމް އައިސޮލޭޝަނަށް، ކޯޗެއްތޯ؟ ހޯމް ކަރަންޓީނަށް ފޮނުވާ މީހުން އަސްލުގަ މިހެން މި ދިމާވަނީ އިނގޭތޯ؟ ނުކުންނަނީތޯ؟ ނޫން ނޫން. ދެން މީގަ ވާގޮތަކީ ފާޑެއްގެ ބައްޔެއް ދެއްތޯ؟ ދެން މި ވައިރަސްއަކީ މި ދެންނެވީ މި އެހަކަ ދުވަސް ޑޮކްޓަރ ނަޒްލާ ފާހަގަ ކުރެއްވިތާ ދެއްތޯ؟ މި ކޮންޓެކްޓް ވާއިރަށް މިސާލަކަށް ތިބޭޅާ ޕޮޒިޓިވް ވި. އަޅުގަނޑު ދެމީހުން ދެން ވަރަށް އެއްކޮށް އުޅޭތީ އަޅުގަނޑު ހަމަ ތިބޭޅާ ޕޮޒިޓިވް ވާއިރަށް އަޅުގަނޑު މިދަނީ ޓެސްޓު ކުރަން. އަޅުގަނޑުގެ އެންޓިބޮޑީން އެގަޑީގަ ނުދައްކަފާނެ އިނގޭތޯ؟ އެހެންމަ މާލޭގަސް އެއްކަލަ މިހެން އުޅެ އުޅެފަ މި ވަޑައިގަންނަވަނީ ތަ ރަށަށް ކަރަންޓީނަށް. އިނގޭތޯ؟ ކަރަންޓީނު ކޮށްފަ 14 ދުވަސް ވާއިރުގަ އަލުން ޓެސްޓު ކުރާއިރުސް އެބަހުރޭ. އޭގެ މާނައަކީ މާލޭން އެރި ވައިރަހެއް އިނގޭތޯ؟ އެހެންމަ ހަށިގަނޑު ތެރޭގަ އަސްލުގަ މިހާރު މީހު އެބަ ހުރޭ ދެއްތޯ ވަރަށް ދިގު މުއްދަތަކަށް. އަޅުގަނޑުމެން ކުރިން ލަފާ ކުރިންތާ މިވެނި މުއްދަތަކަށް ފަހު ހަށިގަނޑު ތެރޭ މި ހިނގާދާނެ، މަރުވެދާނެ. އެހެނެސް ނުވޭތާ ދެއްތޯ؟ އެހެންވީމަ އެ ނުރައްކާ އެބަ. ދެން ރަޝިޔާ މީހުން ހޯދާ ވެކްސިން ދެއްތޯ؟ ދެން މިއަންނަ މީގަ ހަފްތާއެއް ފަހުން ކަންނޭނގެ ރަޖިސްޓްރީ ކުރޭ ދެއްތޯ އޭތި. ދެން ރަޖިސްޓްރީ ކޮށް މިހާރު މިހުންނަށް ދޭން ފަށާފިތޯ؟ ރަޖިސްޓްރީ ކޮށްފަ. ދެވޭނެ ދެއްތޯ؟ އޮކްސްފޯޑް އެއްޗެއް ދެނީ ރަޖިސްޓްރީ ކޮށްގެން. މިހާރު އޮކްސްފޯޑް އެއްޗެއް ދީ އުޅެނީ މި އެމީހުންގެ ޓެސްޓިން މަރުހަލާގަ ދެއްތޯ؟ ފައިނަލް މަރުހަލާތަކުގަ އެ އުޅެނީ. އެ މީހުން އިންޑިއާ ބަޔަކަށް ދީފި. ދެން އެވެސް މި ވަކި މަރުހަލާއެއް ފުރިހަމަ ކުރަނީ އިނގޭތޯ؟ ޓްރަޔަލްގެ މި ވަކި މަރުހަލާއެއް މިހާރު. އެހެން އެންމެ ކުރީގަ މިއޮތީ ރަޝިޔާ. ދެން ރަޝިޔާގެ މި އެ ވެކްސިން އެއީ ދެން ވަރަށް ފާސްޓް މި ކޮށް އެމީހުން އެ ގެންދަނީ އެމީހުންގެ މަރުހަލާތައް. ދެން އެމީހުންނަށް ޔަގީންކަން ލިބުނީމަތާ އެމީހުން އެކަން އެ ކުރަނީ. ދެން އެހެންނަމަވެސް ދުނިޔޭގެ ބައެއް ކުރިއަރާފަ ހުރި އެހެން ގައުމުތަކުން އެ އަދި ސައިންސް މި އަދި ބޭސް އުފައްދާ ތަންތަނުން ވެސް އެ ގަބޫލެއް ނުކުރޭ އެހާ އަވަހަށް އެކަން ނިންމިދާނެ ކަމަކަށެއް. ދެން އެހެންނަމަވެސް ދެން ވާދަވެރިންނާ ދޭތެރޭ ޕުޓިން އަމަލު ކުރައްވާ ގޮތަށް ވެކްސިނެއް ނެހެދޭނެ އެހެންނޫންތޯ؟ ދެން އެކަމަކު ވެކްސިނެއް ރަޖިސްޓްރީއެއް ނުކުރާނެ ދެއްތޯ؟ އޭގެ މި ރިލަޔަބިލިޓީއެއް ނުބަލޭ އެއްވެސް ދެއްތޯ؟ ދެން މީގަ އަޅުގަނޑު ދިވެހިންނަށް އޮތީ ޑަބްލިއުއެޗްއޯއިން ގަބޫލު ކުރާ ވެކްސިނެއް އުފެއްދުން އިނގޭތޯ؟ ދެން އަދި ރާއްޖޭގެ ހެލްތު މިނިސްޓަރު ވިދާޅުވެފަ އޮތީ އެންމެ އަވަހަށް މި ނެރޭ ވެކްސިންތައް ރާއްޖެއަށް މި ގެންނަ ކަމަށް ދެއްތޯ؟ އެ ދެން ކޮންމެސް ވާހަކައެއް ދައްކަން ވެގެން ދެއްކި ވާހަކައެއް. އޭގެ ޒާތުގަ ވެސް އަނެއް ހޮޓަލް ހުރި ވާހަކައެއް ނޫން. ދެން އަނެއްކާ އެއީ ހަމަ ދުނިޔެ ހުރިހާ ގައުމަކުސް ތިބެން ޑަބްލިއުއެޗްއޯ ލިންކު އަޅައިގެން އިނގޭތޯ؟ ދެން އަނެއްކޮޅުން ހަމަ މި ވެކްސިން އުފައްދާ ކުންފުނިތަކާވެސް ހަމަ ވާހަކަ ދައްކާނެ. ދެން ރާއްޖޭގެ އުސޫލުތައް ހަމަޖެހިފަ އޮތްގޮތުން މިސާލަކަށް މި ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ އޭރުގެ އެއްކަލަ ސާސް އުޅުނު ދުވަސްވަރު، H1N1 މި ވައިރަސް އުޅުނު ދުވަސްވަރު ވެސް އެ ރާއްޖޭގަ ވެސް މި ފާޑެއްގެ ވެކްސިނެއް ގެންނަން އުޅުނު. އެކަމް ޑަބްލިއުއެޗްއޯއިން އޭތި ގަބޫލު ނުކުރާތީވެ ރާއްޖެއަކަށް ނުގެނެ. ފަހުން މި H1N1 ދުނިޔޭގެ ބޭނުންކުރި ވެކްސިނަކީ ގޯސް ވެކްސިނެއް ކަމަށް ރަސްމީކޮށް ކަނޑަވެސް އެޅި ދެއްތޯ؟ އެހެން މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކާ ހެދި ދުނިޔޭގަ މިހެން ހުންނަ ގައުމުތަކަށް ހަގީގަތުގަ ވަރަށް ނުގެނޭ އިނގޭތޯ ޑަބްލިއުއެޗްއޯގެ މިންގަނޑުތަކަށް ނުފެތޭ ބޭސް އަދި ވެކްސިން. ދުނިޔޭގެ މިސާލަކަށް ވަރަށް އާބާދީ ބޮޑެތި ގައުމުތައް، އަމިއްލަ ބޭސް އުފައްދާ ގައުމުތައް، އެކަހަލަ ގައުމުތަކުގަ ދެން އެބަހުރި ދެއްތޯ ގޯސް ބޭސް ކުރެވިގެން ވަރަށް ގިނަ މީހުން މަރުވެފަ ކަމަށް. އިރާދަކުރެއްވިޔާ ރާއްޖޭގަ އަޅުމެން މި އާބާދީއާ އަޅުމެންގެ ކަންކަމުގަ މެނޭޖް ކުރުން މި އޮންނަ ގޮތަށް ބަލާއިރުގަ ކަހަލަ ހާދިސާތައް ދެން ވަރަށް ނުހިނގާ އިނގޭތޯ. މިހާރު ދެން އަމިއްލަ މި އަނެއް ރާއްޖޭގަ ދެން ބޭހުގެ ވާހަކަ ދޫކޮށްލަމާ ހިނގާ ދެން ރަޖިސްޓްރީ ކުރާނެތާ ދެން ތޯ. މިހާރު ދެން މި އަނެއް މި ކާފިއުއެއްގެ ތެރޭގަ ތާ މި އުޅެނީ ވެސް ދެއްތޯ؟ ފާޑަކަށް ދެއްތޯ؟ ކާފިއު ތެރޭ އުޅޭތާސް މިހާރު ހައެއްކަ ދުވަސް ވަނީ ނޫންތޯ؟ ދެން ކިހިނެއް މިހާރު އަދި ނަންބަރެއް ނުވެއްޓޭ. ދެން ލަފައެއް ނުވޭ އިނގޭތޯ މި ދެން ނަންބަރު ވެއްޓޭކަށް އަނެއްހެން އަދި އެ ކާފިއުއަކުން މާބޮޑު ސަޕޯޓެއް ނުވެސް ދޭނެ އިނގޭތޯ. ކާފިއު ވަރަށް ގިނަ ބަޔަކު އަމަލު ކުރޭ. އަޅުގަނޑަކީ ވަރަށް ގިނަ ކާފިއު ގަޑީގަ އެއްފަހަރު ބޭރަށް ނިކުންނަން ޖެހޭ މީހެއް އެއީ އޮފީހުން ގެޔަށް ދާން ވެގެން. ދަންވަރު ގަޑީގަ ހަމަ އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ އިހުގަ އެންމެ ކޮވިޑް އެންމެ ރައްކާތެރިކޮށް އޮތް ދުވަސްތަކުގަ ވެސް ކާފިއު ނެތީމަ ވަރަށް ގިނަ ބަޔަކު މަގުމަތީ އުޅޭ. އެކަމް މިހާރު ހަމަ އެއްގޮތަކަސް މަގުމަތީގަ ނޫޅޭ. އެކަމަކު އަޅުގަނޑުމެން އެންމެންގެ ވެސް ސުވާލަކީ މި މީހުން އެއް ނުވާ ގަޑި މިއޮތީ ކާފިއު ޖައްސާފަ ދެއްތޯ؟ އެއްވާ ގަޑިތަކުގަ އެއްވެ. މިސާލަކަށް އޭގެ މި އެގަޑި ކޮވިޑު މެން ނިކުމެ އުޅެންޏަކާ މީހުނަކަށް ނުނިކުމެވޭނު. ދެބައި މީހުން ޖެހިއްޖިއްޔާ. ޗަސްވެދާނެ ދޯ؟ ޗަސްވެދާނެ ދޯ. ކައި ގޮތަކޭ. ހިނގާ އަޅުގަނޑު މިހާ ހިސާބުން މި ފަރްހާނަށް އިނގޭތޯ އަނެއްކާވެސް ފޯރިގަދަ ލަވަޔަކުން. ރީތި ލަވައެއް ވާނެ އިނގޭ. ރީތި ފިނީގަ މި ހިތް ފިލުވާލެވޭ ކަހަލަ ރީތި ލަވައެއް. ބޮޑުބެރު ލަވައެއް ދެއްތޯ؟ އާދެ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. ކަސަބު ރޮދިން ކޮށްމަޖަރީ ކުރިޔަށް ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. ކެޔޮޅު ގޯތިޔާ ދަންސޮރުމެން ހޭތަން ފެނެޔޭ. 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 ޒަތަކަށް ކުދި ކިޔަމުން އަތިރިން އައިތަން ފެނެޔޭ. ޒަތަކަށް ކުދި ކިޔަމުން އަތިރިން އައިތަން ފެނެޔޭ. ވާ ޔަގީންތާ މަށަށް ކޮށްލި ކަމެއް ނޫންވިއްޔާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. ކަސަބު ރޮދިން ކޮށްމަޖަރީ ކުރިޔަށް ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. މަދުރުން ފަސްފަހަތުން ފަރިބަލަމުން ހުރެ އައިތާ. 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 ފެންނަ ފަށު ހީލާ ރަކި ގޮތަކަށް އެއްލޯ މެރިތާ. ފެންނަ ފަށު ހީލާ ރަކި ގޮތަކަށް އެއްލޯ މެރިތާ. ޔަގީންތާ މަށަށް ކޮށްލި ކަމެއް ނޫންވިއްޔާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. ކަސަބު ރޮދިން ކޮށްމަޖަރީ ކުރިޔަށް ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. ނަތެދޭ ފާޅުކުރަން ހުރެ އަރިހަށް ފޮނުވިއްޔާ. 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 އަބުނާ ރުހިމަ ބަފާ ހިބަމަ ކުރަން އެނގީތާ. އަބުނާ ރުހިމަ ބަފާ ހިބަމަ ކުރަން އެނގީތާ. ޔަގީންތާ މަށަށް ކޮށްލި ކަމެއް ނޫންވިއްޔާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އީދު ޒީނާތް ވެލަން ހައްވައި ފެހި ކަސަބު ލިބާ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އޮންނަން ވާނެ އަށީ މެދު އެލުވާ ހަރުގަނޑުގަ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ކަސަބު ލިބާސް ރަނގަޅެއް ނޫންތޯ ދެއްތޯ؟ ކަސަބު ލިބާސް މީ ހަމަ ވަރަށް ރަނގަޅު. މިކަހަލަ ގަޑިއަކަށް ހަމަ ގުޅޭ ދެއްތޯ؟ ހީފިލާފިތޯ؟ ހީފިލާފި، ހީފިލާފި. އޭ ބައްލަވާ، އެބައޮތޭ ވަރަށް ފައްކާ ކަމެއް. ކޮބާ ކަސަބު ލިބާސް؟ މި އެބައޮތޭ ޓޫރިޒަމްގެ ވަރަށް ފައްކާ އިންޓަރންޝިޕެއް. ކުރިމަތިލާންވީނުންތޯ؟ ދާރެނު. ހަމަ ރަނގަޅެއްނު. ދާރެނު ބާނު. މިހާރު މިވަނީ އަތުކޮށް އެއްވެސް އެއްޗެއް ނެތީ ކިޔަން އިންކަމް ސަޕޯޓް ވެސް ލިބުނީއޭ ކިޔަންނު. ފައްޔާޒް ބޭންކުން އެއްޗެއް ލިބުނީއޭ ކިޔައެއްނު. ތިޔަ ނަގައިގެން އުޅޭ މި ކޮން ޑްރޯއެއް، ލަކީ ޑްރޯތަ؟ ވިތް ޑްރޯތަ ކޯޗެއްތަ؟ ވިތް ޑްރޯ. ކޯޗެއްތަ ނަގައިގެން އުޅެނީ؟ 4 ބިލިއަން. 4 ބިލިއަން ސަރުކާރަށް އޯވަރ ޑްރޯ. އޯވަރ ޑްރޯ. ހަމަ އެކު ލަކީ ޑްރޯއެކޭ. ދިޔައީ ވަރަކަށް ލައްވައި ދެވުނީ. ސަރުކާރަށް ލައްވާލީ. މަ އެމްއެމްއޭ ދިޔަ ވަރަށް ވިޔަތި ކޮބާތޯ ބަލަ. މިހާރު އަނެއް މިއޮއްފަދަ ދަނޑިވަޅެއްގަ މައުސޫމް އާގޮތާ ކޮންކަހަލަ އިންޓާންޝިޕެއް މި އިޢުލާން ކުރީ؟ އަދި އޭނަވެސް އަދި އެމަނިކުފާނުވެސް ވަޒީރުވެސް މި ޓުވީޓެއް ކޮށްލާ ފަރާގަތީ. ފަރާގަތީ އަނެއް ކިޔަނީ ފުރުސަތެއް ކެރިއަރ ފުރުސަތެއް ނޯތީ ކިޔޭގެތަ؟ 6 މަސް ދުވަސް ވަންދެން ޓުއަރިޒަމްގަ އިންޓާންޝިޕަކަށް 10 އިންޓާންޝިޕް މި ހޯދަނީ ދެއްތޯ؟ 10 އިންޓާން. 10 އިންޓާން. 10 މީހަކު ހޯދާއިރުގަ އިނގޭތޯ އިންޓާންޝިޕްގަ އެއްވެސް ފައިސާއެއް ނުލިބޭ ދެއްތޯ؟ ދެން މީހުން ގަންތެޅޭކަން ދާދަ މީހުން އަތުގަ އެއްވެސް އެއްޗެއް ނެތް. ހުރިހާ އެންމެން ތިބި ގޭގަ ކުރާނެ ތަން މަސައްކަތެއް ނެތް، އަތަކު ފައިސާއެއް ނެތް، ބޭރަށް ނިކުމެވޭކަށް ގޮތިއްޔާ ކިޔެއްނު. އަދި އެހެން އޮއްވާ ވީ އިންޓާނަށް ދާން. 10 މީހަކު ހާއްސަކޮށް. ފްރީކޮށް. އިންޓާނަށް ދާން. ދެން ވަރަށް ޑިސަޕޮއިންޓެޑް އިނގޭތޯ އަސްލު. ވަރަށް ޑިސަޕޮއިންޓެޑް. ދެން މި އަނީ މިހާރު އަނެއްކާ ދިވެހިންނަށް ނުދެވޭ އިނގޭތޯ އަނީ ރިސޯޓްތަކަށް ޗުއްޓީ ހޭދަކުރާކަށް. ދެން ރަނގަޅު ކަންނޭނގެ ދެން އަނެއްހެން މި ދެން އޭގެ ވާގޮތަކީ އެބަ ޓުއަރިޒަމު ވާގޮތަކީ އިނގޭތޯ. ޓުއަރިޒަމް އެއްޗެއް މި ކިޔާލީ އިނގޭތޯ. އަނެއްކާ ޓުއަރިޒަމު ރޭގަ އިތުރު ބަޔާނެއް ނެރެފި. ތިޔަ ފާޑުކިޔުން އަމާޒުވީމަ އިނގޭތޯ. ދެވޭނެ. އެއީ ތިމަންމެންގެ ކަމެއް ނޫނޭ، އެޗްޕީއޭގެ ގައިޑްލައިނާ އެއްގޮތަށް އިނގޭތޯ. އިންޓާން ވެސް. އިންޓާނެއް ނޫ މިދެންނެވީ، ދަތުރުކުރުން. ދަތުރުކުރުން އިނގޭތޯ. ޗުއްޓިއަށް ދިޔުން. ދެން މިހާރު ވާގޮތަކީ އަޅުގަނޑުމެން ނޫހުގަ ނޫސްތަކުގަ މި ވާހަކަ ޖަހާލީމަ ވަރަށް ގޯސްވި އިނގޭތޯ. މިހާރު ނޫސްތަކުގަ މި އޮންނަނީ އަނެއް ރިސޯޓްތަކަށް ދިވެހިން ޗުއްޓީއަށް ދިޔުން މަނާކޮށްފި އިނގޭތޯ. ދެން އެއީ ހަގީގަތަކީ އިނގޭތޯ، އެ އޮޅުވާލުމެއް ނޫން. އެހެންނަމަވެސް މީގަ ވާގޮތަކީ މިހާރަކު ދެން ހަމަ ފުރަފުރާ ރިސޯޓްތަކަށް ނުވެސް ދެވޭ އިނގޭތޯ. ދެން ކޮންބައެއްތޯ ރިސޯޓްތަކަށް ދާނެ އިނގޭތޯ. އަނެއްކަމަކީ ރާއްޖޭގެ ގިނަ ރިސޯޓްތައް ހުރީ ހުޅުވާފަކާއެއް ވެސް ނޫން އިނގޭތޯ. އަދިވެސް އަނެއް އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ އޮޕަރޭޝަންގަ އޮތީ 63 ވަރަކަށް ރިސޯޓް އިނގޭތޯ. ރާއްޖެއަކީ މިހާރު ކިތައް ރިސޯޓްތޯ؟ 150، 147 ރިސޯޓް އެބަ ހިނގާ ރާއްޖެ. ގައިމަ. ގައިމަ އިނގޭތޯ އަޅުގަނޑުމެން. އަދި އަޅުގަނޑުމެން ނޭނގިސް އުޅޭނެ. ދެން ވަގަށް ހިނގާ ތަނެއް ވެއްޖެ. އަޅުގަނޑު ގައިމާވަރު މި ކީ ދެއްތޯ؟ ނޫން، އަޅުގަނޑު އެންމެ ފަހުން ޓުއަރިޒަމް މިނިސްޓްރީން ހޯދި ތަފާސް ހިސާބުގަ އޮތީ 147. އެހެންނޭ، އެ ޔަގީންވޭ. އެ ޔަގީންވާ އަދަދެއް. ގައިމަށް އޮތް އަދަދެކޭ. އޭގެ މާނައަކީ، އަނެއް 60 ވީމަ އަދި ނުހުޅުވި އެބަ އޮތޭ. ކަލްކިއުލޭޓަރ ނަގަންވީތަ؟ ދެވަނަ ކުޅެވުން ކަލްކިއުލޭޓަރ ނަގަން. ދޯ، އަދު. ގައިމުވެސް 60. މޫނެ، މި ހިސާބު ހަދާލަ ދޯ. ހިސާބު މާސްޓާސް ހަދާފަ ހުރި ބޭފުޅެއްތަ؟ ޔޯކޭ ދެއްތޯ. ދެން މިހާރު މީގަ ވާގޮތަކީ އިނގޭތޯ. އަޅުގަނޑު ދެން ހިތަށް އަރަނީ މި އަބަދު ކީއްވެބާވައޭ މި ބޭފުޅުން މި ޑިފެންސަށް މި ވަރަށް މި ކުޅެނީ އިނގޭތޯ. ޕްރޯއެކްޓިވް ދެއްތޯ. އެހެން އަޅުގަނޑު މި ފާހަގަކޮށްލާ ކަމަކީ މިސާލަކަށް މި ދިވެހިން ރިސޯޓްތަކަށް ދިޔުން މަނާކުރޭ. އެއީ އެޅި ފިޔަވަޅެއް އިނގޭތޯ. ދެން އަދި ބަޔަކު އެއަށް ފާޑު ކިޔަސް އަނެއްކާ ދިފާއުގަ ހަމަ އެބަޖެހޭ ބަޔާނެއް ވެސް ނެރެ އިނގޭތޯ. އެހެން އެ ދިމާވާ ސަބަބު އިނގޭތޯ. އެހެން އެ ދިމާވަނީ އެއްކަމެއް ނުކުރެވޭތީ. އެއްވެސް ކަމެއް ނުކުރެވޭ ބަޔަކަށް ކިތަންމެ ކުޑަނަމަވެސް ފާޑުކިޔުމެއް އަމާޒުވެއްޖެ އެވާނެ ވަރަށް ބޮޑު ކަމަށް. އެކަމަ އެތައް ކަމެއްކޮށް، އެތައް ބައެއްގެ ތައުރީފް ލިބޭ ބަޔަކަށް އެމީހުން ކުރާ އެންމެ ގޯސް ކަމަކުން ނުވަތަ ދެކަމަކުން އެހެން އަމާޒުވާ ފާޑުކިޔުންތަކަކަށް ސަރުކާރަށް އެހާ ބޮޑަކަށް ނުގުޑާނެ، ނުތެޅޭނެ. އިނގޭތަ؟ އެހެންނަމަވެސް ނުފުރޭ އެއްޗެއް ގުޑުގުޑު ނާޅާނެ. މިހާރު ނުފުރޭ އެއްވެސް ކަމެއް. އެއްވެސް ކަމެއް ކުރެވޭ މިނިސްޓްރީއެއް ނެތް، ސަރުކާރަށް ހާސިލް ކުރެވުނު ކަމެއް ނެތް، އަމާޒެއް ނެތް. އަނެއްކާ އެ އޯވަރޑްރޯގެ ހުރިހާ ލާރިކޮޅު ނަގައިފި. މިހާރު ސަރުކާރުން މިހާރު ބައްލަވާ، މި ބޭފުޅުންގެ އަންދާޒާ، މި ބޭފުޅުންގެ އަންދާޒާއެއް މި ކުރިއަށް މިއޮތް ޑިސެމްބަރާ ހަމަޔަށް މި ރޯގާ ދެމިގެން ދާނެ. އިނގޭތޯ؟ އެހާ ހިސާބަށް ގޮއްސަ އިޤްތިޞާދު ބޫސްޓެއް ޖަހާނެ. ފުރަތަމަވެސް ބުނި މިހާރު ބޫސްޓެއް ޖަހާނަމޭ. ބޫސްޓް ޖަހަން ބުނި މީހާވެސް ނެތް މިހާރު. ދެން ކޮން ބޫސްޓެއް ޖެހޭނެ؟ އެ ސޮރަކީ ކުރީގަ ބޫމް ބޫމް ލަވާފަ ހުރި މީހެއް. ހަމަ ބޫސްޓް ޖެހި. ބޫސްޓް ޖެހި. އިނގޭތޯ؟ ދެން ކޮންމެއަކަސް މި ތި ވިދާޅުވާ އިނގޭތޯ؟ މިހާރު ރައްޔިތުން މަޖިލީހުން މި ހުއްދަ ދިނީ، މިހާރު މިއަކީ ހަމަ ލާރި ޗާޕް ކުރުން ދެއްތޯ؟ ލާރި ޗާޕް ކުރުން. އެކަމަކާވެސް އެއްބަހެއް ނުވޭ. އިނގޭތޯ؟ މޮނިޓައިޒް ކުރުން. އެކަމަ ރާއްޖޭގެ ހުރިހާ އިހުގަ ފިނޭންސް މިނިސްޓަރަކަށް ކުރި ހުރިހާ ބޭފުޅުންނާ ވާހަކަ ދެއްކީމަ ވެސް ވިދާޅުވަނީ އެއީ ފައިސާ ޖެހުމެއް. ފައިސާ ޖެހުމެއް. އެކަމަ މިހާރުގެ ފިނޭންސް މިނިސްޓަރެއް ގަބޫލެއް ނުކުރޭ އެ ފައިސާ ޖެހުން ކަމަކަށް. އަދި މިހާރު އެމްއެމްއޭ ފައިސާ ޖެހުމަށް މިވަނީ ހަމައެކަނި މި މެޝިނުން ނިކުތުން. އަޅުގަނޑަކަށް ދެން އެއެއް ނޭނގެ އިނގޭތޯ. އެނީވޭ، ކޮންމެ ގޮތެއްވެސް ސަރުކާރުގެ ޚަރަދުތައް ފޫބައްދަން މި އެމްއެމްއޭ ނަގަން ދައުލަތުން މި އެދުނު، ސަރުކާރުން މި އެދުނު 4.2 ބިލިއަން ރުފިޔާގެ އޯވަރޑްރޯ އެ ހުއްދަ މިއޮތީ ރައްޔިތުން މަޖިލީހުން ދެއްވާފަ ދެއްތޯ. މިހާރު އޭގެ ތެރެއިން 4 މަސް މަހަކު ބިލިއަނެއް ނަގަމުން ނަގަމުން ގޮއްސަ މިހާރު އޮތީ ބާކީ 2 މިލިއަނެއްހާ އެތިކޮޅެއް. 2 މިލިއަން ވެސް ނުވޭ ކަންނޭނގެ. 2 މިލިއަން ވެސް ހަމަ ނުވޭ އިނގޭތޯ. ކުޑަ އެތިކޮޅެއް އޮތީ. ވަރަށް ކުޑަ އެތިކޮޅެއް. ދެން އަހަރުމެން މީހަކަށް ފަރުދަކަށް ދީފިޔާ ވަރަށް ބޮޑު އެއްޗެއް. ސަރުކާރަކަށް މާ ބޮޑު އެއްޗެއް ނޫން. މަހަކު ބިލިއަނެއް ޖަހަމުން ޖަހަމުން އެދިޔަ. ދެން ކޮންކަމެއް މިވީ؟ އެއީތާ ސުވާލަކީ ދެއްތޯ؟ ކަމެއް ކޮންޓްރޯލެއް ވީކީނު. އަޅެ ކަމެއް ކޮންޓްރޯލެއް ނުވޭ، ގައުމަކަށް ބަދަލެއް ނާދެ، ހެވެއް ނުވޭ. މީހަކަށް ވީ ކަމެއް ނެތް، ވެންޓިލޭޓަރެއް ނާދެ އިނގޭތޯ. އަނެއްކާ ކޮވިޑާ ގުޅިގެން އަދި ބަލިވީ ގެންދެވެނީ ކިޔަން. އެކަމު އިނގޭތޯ ބައްލަވާ ހަމަ ސަރުކާރުގެ ހުރިހާ ބޭފުޅުން، ހާއްސަކޮށް ހެލްތް ދާއިރާގެ ތި ހުރިހާ ބޭފުޅުން ވެސް ވިދާޅުވޭ. އެހަކަށް ދުވަހު އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ރަސްމިއްޔާތެއްގެ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ކަމެއް އަޅުގަނޑު ކަންނޭނގެ މިނިސްޓަރު ކަމެއް ކޮންމެސް ބޭފުޅަކު ވިދާޅުވި. މިކަހަލަ ރޯގާ ބަލިމަޑުކަމަކާ ގުޅިގެން ސަރުކާރުގެ މި ހިންގުންތެރިކަން މި ލެވަލްއަށް ފެނުނު ޒަމާނެއް. އެހެން ބުނިއިރުގަ އަޅުގަނޑުމެން ތެރޭ ތިބޭނެ ދެއްތޯ ރައީސް ނާސިރުގެ ދުވަސްވަރު ކޮލެރާގެ ކަންތައްތައް ފެނުނު. ދެން އެ ބޭފުޅުން ނުފެންނަނީތާ އެދެމާ؟ ޅަކުދިން ދޯ؟ އެ ބޭފުޅުން އެދެމާ ނުފެންނަންޏާ ފެނުނު ޒަމާނެއްގެ ވާހަކަ. އެކަމް މި އެ މީހުންނަށް ފެނިފަ އޮންނާނެ ދޯ މައުމޫނު ދުވަސްވަރުގަސް ހަމަ މިކަހަލަ ބޮޑެތި ރޯގާތައް އައިސް. އޭރު ވެސް ނުފެނެޔޭ. ކުޑައީ ދޯ؟ އޭރު ވެސް ނުފެނޭ. ތުއްޕުޅު ބޭފުޅުން ވީމަ. ދެއްތޯ؟ އެ ބޭފުޅުން ފެނިވަޑައިގަންނަވާނީ ޖައްސާފަ ހުންނަ ނެޕީކޮޅެއް. އެހެން ވެދާނެ. އެހެން ވެދާނެ. ދެން މި ތަންތަނަށް އަރާ ވާހަކަ ދައްކާލުމުގެ ކުރިން މި ފޮތް ހިސާބަކަށް ކަންކަން އޮޅުންފިލުވާލާ. ބަލާލައިގެން ދޯ؟ އަހަރުމެން ކަހަލަ ދުވަސްވީ މީހުން ދުނިޔޭގަ ތިބޭނެ ކަން ދެނެ ދޯ؟ އެމީހުން ޓީވީ ބަލާ، ރޭޑިއޯ އަޑުއަހާ ހަދާނެ ކަން. ފޮތެއް. ކުޑަކޮށް ބަލާ. ތިވެސް ތާޒާ މާރިޔާ އިއްޔެ ގެނައި. އަޅުގަނޑު މިއޮތީ ހަމަ ހަނދާނަކަށް ބާއްވާ މިނިސްޓަރުގެ ލިޔުންކޮޅެއް ވީމަ. ރީތި ދޯ؟ ތި ފައިސާ ޗާޕް ކުރާ ވާހަކަ ތިއޮތީ. އޭގެ އެބަ ބަޑިގަންނަ ވާހަކަ. ބަޑިގަންނަ ވާހަކަޔާ. އިންޑިއާ މީހުން ފޮނުވާލެވޭކަށް ނެތޭ. އެހެން ކޮންމެއަކަސް، 4.2 ބިލިއަން ރުފިޔާ ސަރުކާރަށް ގާތްގަނޑަކަށް ލިބިއްޖެ އިނގޭތޯ. އެހެންނަމަސް މިދިޔަ 4 މަސް ދުވަހު ތެރޭގަ ދެން ރައްޔިތުން ސުވާލު ކުރައްވާ ރައްޔިތަކަށް ވީ ކީއްތޯ؟ ދެން ބަލާ ކޮބާ މިހާރު މިދިޔަ މަހު، މިދިޔަ ޖުލައިން 15 މަހު، 15 ދުވަހުން ފެށިގެން ރާއްޖެ މިއޮތީ ހުޅުވާފައޭ ދުނިޔެ. ދެން އަދި މިހާރު އައީ 10000އެއްހާ ކުޑަކުޑަ އަދަދެއް އިނގޭތޯ އައީ. ދެން ފަހަރެއްގަ އަދަދު ގިނަވެދާނެ. މި ރޭގަ ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވި މުޅި ޖުމްލަ މިހާރު ބޯޑަރު ކްރޮސް ކޮށްފި ކަމަށް 6000އާ ގާތް ކުރާ އަދަދު. ނަޒްލާތޯ މިހާރު އެބަ ބަލަހައްޓަނީ؟ އޮހޮ، ދެން ނަޒްލާ ތާ މި އެޗްއޯސީގެ ފަރާތުން ނޫސްވެރިންނަށް ދެއްތޯ މައުލޫމާތުތައް ދެނީ. ދެން އޭގެ ތެރޭގަ ދިވެހިން ވެސް އެބަ އުޅޭ. ބޭރަށް ގޮސް އަންނަ ދިވެހިން ވެސް އުޅޭ އަދި. އަޅުގަނޑަކު އެ ބޭފުޅާކޮށް މި ބޯޑަރު ވެސް. ނޫން، ނޫން. ދެން އެކަމަނާ އެ ކިރިޔާސް ކަމެއް މި ވަނީ އިނގޭތޯ. އެހެން ނޫނިޔާ އެކަމަނާ ނޫނިޔާ ނެތް މި ކަމެއް ކޮށްލާ މީހަކު ވެސް. އަޅުމެން ވާހަކައެއް ޖެހިލާފަ އިތުރަށް ކުރިއަށް ދާނަން. މުޅި ޖާން ހިތާ. އައިރާޔަށް ފުރިހަމަޔަށް ތައްޔާރުވާން ވަގުތު ވެސް ނުލިބުނު. އޭނާ ހުރީ ގަނެގެން ގެނައި ކުރުތާ ދޮންނަން. އެކަމަކު އެހާ ވަގުތެއް ނިޔާނެއް ނުދިން. ކޮންމެ ގޮތެއް ވެސް ވަރިހަމަކޮށްލާފަ ނިޔާނަށްޓަކާ އައިރާ ތައްޔާރުވަމުން ދިޔަ. އިރުކޮޅަކާ ގަޑިއަށް ބަލާލެވުނު. ނޫކުލައިގެ ކުރުތާ ގަޔަށް ހެޔޮވަރު ކޮށްލުމާއެކު، އައިރާ ބޭނުންވި ގޮތަށް ހެދުން އަޅާ ނިންމާލި. އޭގެ އިތުރަށް އޭނާ ހާއްސަ ކަމެއް ދިނުމަށް ހެދުމުގެ އެތެރެއިން ނިޔާންއަށް އެންމެ ކަމުދާ އެއްޗެހި ލި. ދުރުގަ ހުރެފަ އަންނައިރު ނިޔާން އެހިސާބަށް ދާނެ ކަން އައިރާޔަށް އެނގޭތީ. ލަދުވެތި ހިނިތުންވުމަކާއެކު ލޯގަނޑަށް އައިރާ ބަލަހައްޓައިގެން ހުރި. ތިރީ ތުންފަތުގަ ދަތް އަޅާލައިގެން ހުރިއިރުގަ އޭނާގެ ސިކުނޑީގަ ތަފާތު ގިނަ ޚިޔާލުތަކެއް އެނބުރެމުން ދިޔަ. އަތުގަ އޮތް ލޭގެ ރިޕޯޓު ބަނޑުގަ ޖައްސާލައިގެން އަމިއްލަ ސޫރަޔަށް ބަލަން އައިރާ ހުރި. އިރު އޮއްސި 6ގަޑި ބައިވެއްޖެ. ނިޔާންގެ އެއްވެސް ހަބަރެއް ނުވި. ކެތްތެރިކަން ކުޑަވެފައިން އައިރާގެ ފޯން ނަގާ ނިޔާންއަށް ގުޅާލި. އޭރުވެސް އޭނާގެ އެއްއަތުގަ ލޭގެ ރިޕޯޓު އޮތް. ނިޔާންގެ ފޯނަކަށް ނުގުޅޭ. ރޭންޖް ނުލިބެނީ ކަމުގަ އައިރާ ހީކުރި. އެހެންނަމަވެސް އޭނާ ހާސްވާން ފެށި. ކީއްވެ ކަމެއް ނޭގެ. ނިޔާނު އަންނަން ބުނި އިރަށްވުރެ މާ ބޮޑަށްވެސް ލަސްވެއްޖެ. އަންގާނުލާ ގެޔަށް އައިސް ވަންނަން ކަންނޭގެ ހުންނަނީ. އެހެން ވިޔަސް އަހަރެން ދޭ ސަޕްރައިޒް މާ ބޮޑުވާނެ. ރަނގަޅު ޚިޔާލުތައް ސިކުނޑިއަށް ވެރިކުރަން އައިރާ މަސައްކަތްކުރި. ނަމަވެސް ކެތްތެރިކަން ކޮޅުންލީ 6:45 ވުމުންވެސް ނިޔާންގެ ފޯނަށް އެއްވެސް ވަރަކަށް ގުޅޭގޮތް ނުވުމުން. އައިރާ ކޮޓަރިން ނުކުތް. ކަންބޮޑުވެފަ ހުރެވެސް ރުބީނާޔާ ވާހަކަދައްކަން ނިންމައިގެން. ސިޓިންރޫމަށް ނުކުތްއިރުގަ ރުބީނާ ސޯފާގައި އިން. އައިރާ ތައްޔާރުވެގެން ހުރިވަރު ފެނިފަ ރުބީނާޔަށް ވެސް ލިބުނީ އިތުރު ހައިރާންކަމެއް. ތިއްތި ހެދިގެން އަނެއްކާ އަނެއްފަހަރަށް ބޭރަށް؟ ކާކު ކައިރިއަށް؟ ރުބީނާގެ އަޑު ކަނޑައިގެން ދިޔައީ އެޕާޓްމެންޓްގެ ދޮރުގެ ރަނގަބީލަށް ތަކުރާރުކޮށް މީހަކު ފިއްތަމުން ދިޔުމުން. ދޮރު ހުޅުވަން ރުބީނާ ސޯފާއިން ތެދުވި. އޭނާޔަށް ދޮރު ނުހުޅުވިގެން އުޅެނިކޮށް ބޭރުގަ ހުރި މީހަކު ދޮރުގަ ތަޅައިގަނެއްޖެ. ކާކުތަ؟ ނުރުހިފަ ރުބީނާ ސުވާލުކުރި. އަދި ތަޅުލާފަ ހުރި ދޮރު ހުޅުވާލި. އެއާއެކު ވައިސޫރިއެއްހެން އެތެރެޔަށް ވަންތަން ފެނުނީ އަމީރު. އޭނާގެ ކަރުނުން ފުރިފަވާ ދެލޮލާ މޫނުމަތީގަވީ އަސަރުތަކުން ހީވަނީ ބިރުވެރި މަންޒަރެއް ފެނިފަ ހުރިހެން. ރުބީނާޔާ ވާހަކަ ދައްކަން އުޅެފަވެސް އައިރާ ފެނުމާއެކު އަމީރު ގަނޑުވި. ރުބީނާވެސް އަޖައިބުވީ އަމީރަށް ވެފަ ހުރި ގޮތް ފެނިފަ. އޭނާ އެއައީ ތެޅެމުން ފޮޅެމުންކަން ރުބީނާއަށް އެނގުނު. އެކަމަކު އަމީރަށް އެވަރު ވާންޖެހޭވަރު ކަމެއް އެ އެޕާޓްމަންޓުގެ ތެރޭގަ ނުހިގާނެޔޭ ރުބީނާގެ ހިތަށް އަރަމުންދިޔަ. އަމީރު. ރޮމުންދިޔަ އަމީރަށް ރުބީނާ ގޮވާލީ މަޑުމަޑުން. އެހިނދު އެއްފަހަރު ރުބީނާޔަށް އަނެއްފަހަރު އައިރާޔަށް އަމީރު ބަލާލި. ނިޔާނު. ކުރެހިފަވާ އަޑަކުން އަމީރަށް ބުނެލެވުނު. އައިރާޔަށް ބަލާލާ ކޮންމެ ފަހަރަކު އަމީރުގެ ދޫ ހަރަކާތްކުރުން ހުއްޓުމަކަށް އާދެ. ބުނަން އައި ވާހަކަ ދުލުން ހާމަ ނުކުރެވިގެން އަމީރަށް އުޅޭހެން ރުބީނާޔަށްވެސް އޭރު ހީވެއްޖެ. އޭނާވެސް ހައިރާންވީ އަމީރު އެވަރަށް އައިރާޔަށް ބަލާފަ ހުއްޓުން އަރާތީ. އަމީރު، އޭ، ކިހިނެއް ވެގެން ތިއުޅެނީ؟ ރުބީނާޔަށް ލިބެމުން އައި ހާސްކަމުގެ ތެރޭގަ އަމީރުގެ އަތުގަ ހިފާ އޭނާޔާ ދިމާލަށް އަނބުރާލި. އެހިނދު އަމީރު ކުއްލިއަކަށް ރުބީނާގެ އަތުގަ ހިފާލުމާއެކު އޭނާ ގޮވައިގެން އެޕާޓްމަންޓުން ބޭރަށް ނުކުންނަން ހިނގައިގަތް. ކޮންތާކަށް އަހަރެން ތި ގެންދަނީ؟ އިހަށްވުރެ ރުބީނާ ހާސްވި. އޭނާޔަށްވެސް ވެގެން އުޅޭ ގޮތް ދެނެގަންނާކަށް ނޭގުނު. ފުރަތަމަވެސް ހިތުގަ އުފެދުނު ބިރުވެރިކަމަކީ އަމީރު އޭނާ ގެއިން ބޭރުކޮށްލަނީބާއޭ. އަވަސްއަވަހަށް އަމީރަށް ގޮވަމުން އޭނާޔާ ވާހަކަ ދެއްކޭތޯ ރުބީނާ މަސައްކަތްކުރި. އަދި ބޭރަށް ނިކުތުމަށް އޭނާ ގަދަހަދާލި. އެ މަންޒަރު ބަލަން ހުރި އައިރާޔަށް ކުރިއަށް ފިޔަވަޅެއް އަޅާލެވުނު ހިނދު އަމީރު އިޝާރާތްކުރީ މަޑުކުރުމަށް. ހިތް ދިރުވާލާފަ އައިރާ ހުރި ފިޔަވަޅުމަތީގަ މަޑުކޮށްލީ އަޖައިބުވެ އަންތަރީސްވެ ހުރެފަ. އަމީރު އެހުރީ ކަމަކާ ރުޅިގަދަވެފަބާއޭ އައިރާގެ ހިތަށް އަރަމުންދިޔަ. ހަމަ އެ ސުވާލާއެކު ދެން އެ ހިތުގަ އުފެދުނު ސުވާލަކީ ރުބީނާ މިފަހަރު ކުރީ ކޮން ކަމެއްބާއޭ؟ ނިޔާންއާ އިނދެގެން އައި ދުވަހުން ފެށިގެންވެސް އައިރާޔަށް އެނގެނީ ރުބީނާޔާ އަމީރާ ދެމެދުގަ އެއްވެސް ގުޅުމެއް ނެތްކަން. އެ ދެމީހުންވެސް އެކަކު އަނެކަކު ދެކެ އަބަދުމެ ތިބެނީ ހިތްހަމަ ނުޖެހިފަ. ހާއްސަކޮށް އަމީރަށް ރުބީނާ ނަފްރަތު ކުރާކަމީ ސިއްރުވެފަ އޮތް ކަމެއް ނޫން. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މިހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. އަންތަރީސް. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމްއެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ ނެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތަ؟ އޭ އަންދު ކޮޗިތަ އެޑަމް، މިހާރު ކްރިމިނަލް ކޯޓަށް ބޭނުންވަނީ އެންމެ ފަނޑިޔާރެއް ނޫނޭ، ދެ ފަނޑިޔާރު. ކުރިން ބުނެވުނީ؟ ކުރިން ބުނެވުނީ އެކެކޭ ބޭނުން. ދެން އަޅުގަނޑަށް ލަފާވީ އެއްކަލަ މިހާރު ސުޕްރީމް ކޯޓަށް އެބަ ދަތުރު ފަރާ އުޅެވެ. އެ މަގާމް އެއްކޮށް ނަގަނީބާ؟ އެ ވެދާނެ ތިހެން ވެސް. އަލީ ރަޝީދުގެ ބަދަލުގަ ވެސް. އަލީ ރަޝީދުގެ ބަދަލުގަ ވެސް. އެ ދެން އަލީ ރަޝީދު ޔަގީންކަން އޮތީ މިހާރު. ދެން އަލީ ރަޝީދަށް ޔަގީންކަން އޮންނަ މިހާރު އިއުލާން މި ކުރީ ޖޭއެސްސީ. އަލީ ރަޝީދަށް ޔެސް ޖަހަން ވެސް ޖޭއެސްސީ. އިނގޭތޯ؟ ދެން ރައްޔިތުންގެ މަޖިލީހުގަ މެޖޯރިޓީ އޮތް ބޭފުޅުންނަށްޓަކާ އަލީ ރަޝީދު ކަމެއް ކޮށްދެއްވައިފިތަ؟ އަލީ ރަޝީދު ވަރަށް ބޮޑު މި ހަނގުރާމައެއް ދެއްތޯ އެ ފަތަހަ ކުރެއްވި. ފަތަހަ ކުރެއްވި. ދެއްތޯ އެ ގިނިކަންޏާ. ހަމަ ގިނިކަންޏާ އެހެންނޫންތަ؟ އަނެއްކާ ގިނިކަންޏާ، ގިނިކަންޏަކާ ނޫން. އެތައް ބަޔަކު ކުރި ކަމެއް ދޯ. އަނެއްކާ ފުރަތަމަ ވެސް ވިދާޅުވި ތިމަންނާ އަތަށް ދޭށޭ ތި ހަނގުރާމައިގެ ދިދަ. ނިންމާލަފާނަން. ނިންމާލަފާނަން އެކަތި ފަހަރު. ތި ކުރި ދިޔަ މިހާރު ނިންމަންޖެހޭ ހަނގުރާމައެކޭ. ވާ ބޮޑަށް ދިގުލަނީ އޭތި. ކޮންމެއަކަސް އޭނާ ހަމަ އެކަތި ފަހަރު އެކަން ނޭނގެ. އެ ހައިލަމަށް ދެއްތޯ އެކަން ކޮށްލަން ނުކެރި. ހައިލަމަށް މިގޮތީ ސަފު ހަދާ ހަދާ ތިބި. ސަފު ހަދަމުން ހަދަމުން ހަނގުރާމައިގެ ސަފު ހަދަމުން މައިދާން މި ސާފު ކުރަމުން ކުރަމުން އެންމެ ފަހު ދުވަހު މި ކުރި ކަމަކީ މައިދާނަށް އެއްލާލީ. މައިދާނުގަ މީހުން ތިބި ގޮތް. ކުރާވެ އެއްލީ. ކުރާވެ އެއްލީ. ތިމަންނާ ބައިތިބާނެ މިގޮތަށް ވާޖާ. ހަނގުރާމަ ތެރޭ. ދެ ހައިލަމަކަށް ނޭނގެ، ހައިލަމަކަށް ނޭނގެ ކުރެވުނު ކަމެއް. އެގޮތަށް ހަނގުރާމައިގެ މައިދާނަށް ފޮޓޯގަނޑެ ނަގާ ހެއްލުމަކީ ދެއްތޯ ވަރަށް ކަނޑި ހޫރާލައިގެން ނުވާނެ. ކަނޑި ހޫރާ. އިސާހިތަކު އަނެއް އެމަނިކުފާނުގެ ދެއަތްޕުޅު ދެއްތޯ ޒަހަމްވެ. އެހެން މި އަލީ ރަޝީދަކީ is good boy, ދޯ؟ Good boy. އަނެކާ ބަލާ، މިސާލަކަށް Ali is a good boy. Ali is a good boy. ދުވަހަކުސް މީހަކު ނުބުނާ ހައިލަމް is a good boy. Ali is a good, Ali is a boy. Ali is a boy. Aisha is a girl. ދެއްތޯ؟ ދެން އަނެއްކޮޅު ހަމަ ފާހަގަކޮށްލެވޭ އެހެން ކަމެއް މިސާލަކަށް ބަލާކަމަށް ވާނަމަ މި އަޅުގަނޑުމެންނަށް މި ކުރީގަވެސް ތާރީޚު އިއާދަވުމޭ ބައެއް ބޭފުޅުން ވިދާޅުވޭ. ކުރީގަވެސް ހަމަ މިގޮތަށް ޕްރޮމޯޝަން ދޭ. އަލަކަށް ނޫނޭ. ކުރިން މިހާރު މި، ކުރިން ހުރި މީހަސް ދޭ. ދޭ ވަޑައިން. ހަމަ އެގޮތަށް. ހަމަ އެގޮތަށް. ތިއްތި ސުޖާ އުސްމާނުންނަކީ ކްރިމިނަލް ކޯޓުގަ އަބްދުލް ދީދީމެންސް. އަބްދުލް ދީދީމެންސް. ދެއްތޯ. ދެން އެކަމް މީގަ ދަންނާންވި ކަމަކީ އަބްދުލް ދީދީމެންނަސް ލިބުނީ ހަމަ އާޚިރުގަ ހަމަ އޮޑިދަށުން ޖަހާލީ. އޮޑިދަށުން ޖަހާލީ. ދެއްތޯ. އެހެންވީމަ އަލީ ރަޝީދު ހުރިހާ އެންމެން ތިބޭ އާޚިރުގަ ދާނީ އެއްތާކަށް. އަލީ ރަޝީދު ވިޔަސް އިބްރާހިމް ޒަކަރިއްޔާ ވިޔަސް ދެއްތޯ މުހައްމަދު ޝުކުރީ ވިޔަސް ވިސްނާ. ހަމަ އެއްކޮށް. ތިޔަ ޝުކުރީ އެންމެން ވާނީ ތިޔަވަރު އިނގޭ. ޝުކުރީ ވިޔަސް އިދުރީސް ވިޔަސް ދޯ. ހަމަ އެންމެނަށް ޖެހޭނީ އެއްތާކަށް. އެހެން ކޮންމެއަކަސް ކްރިމިނަލް ކޯޓުގެ ފަނޑިޔާރުކަމަށް އިނގޭތޯ ޝައުގުވެރިޔާ. އަޅުގަނޑުމެން ނަޒާހަތްތެރިވާން ހިނގާ ލަމާ. 48,000 ލިބޭނެ. އެ ހަމަ ރަނގަޅު އެއްޗެކޭ. ރަނގަޅު އެއްޗެއް ދޯ. އަނެއް މިހާރު އަހަރު އޮޑިދަށަކުން ޖަހައެއް ނުދާނެ. 48 ވީމަ ދޯ. 48 ވީމަ އަހަރު ފުދޭނެ ދޯ. އޮޑިދަށަކުން ޖަހައެއް ނުދާނެ. އޮޑިދަށަކުން ޖަހައެއް ނުދާނެ. އަހަރުމެންނަށް ލައިފް ހިފަހައްޓާނެ ދޯ. އަހަރު އެއްކަ ކެއުން ގެނެސް ދޯ. އަދި ފޯނު ބިލް ދައްކާ އެހެން ނުހަދާނެ ދޯ. ނުހަދާނެ، ނުހަދާނެ. ކޮންމެތަ ކެއުން ގެނައީ؟ ޑީޑީމޭ. ޑީޑީމޭ ކޮންމެ ދުވަހު ގެނައީ ބޮމްބޭ ދަރްބާރު. ކުކުޅު. ބޮމްބޭ ދަރްބާރު. ބޮމްބޭ ދަރްބާރުން މި އަނެއްކާ ގެންނަނީ ކުކުޅާ މި މުގުރިހެޔާ. މުގުރިހެޔާ. މުގުރިހެޔޮ ރަނގަޅު ދޯ ހަމަ ދައުލަތުން ކާލަން. ދޯ ދައުލަތުގެ އަސްލު ކޮށްތެން މުގުރިހެޔަކީ ދެއްތޯ. ރައީސް ނާސިރު ކަނޑައެޅުއްވިތާ ދެއްތޯ. ދެން މިހާރު މީގަ ވާގޮތަކީ މި ދިޔަދާޅުވާހެން ދެން ދައުލަތުގެ އަނެއް ނުކާންވީ ސަބަބެއް ވެސް ނެތް ދެއްތޯ. އެންމެންވެސް ކަނީ ވިއްޔަ. އެންމެންވެސް ކަނީ އާދެ. ބަޔަކަށް ކެވޭ އެއްޗެއް. އެބަޔަކު ކާހިތްވަނީ ފައިސާ ނޫން ކަމަށް ވާނަމަ މުގުރިހެޔޮސް ކާންވީ ދެއްތޯ. އެހެންވީމަ ފައިސާ ވިޔަ ކަނީ ދޯ ފައިސާ. މިހާރު ތަފާތު ފިކުރުގެ މަޝްވަރާ މަޖިލީހަށް ބޭނުންވާނެ ކަމަށް ރައީސް ނަޝީދު ވިދާޅުވެއްޖެ އިނގޭތަ؟ ކިޔާ ހެޔޮފުޅު. ވަރަށް ހެޔޮފުޅު. ދެއްތޯ؟ ހަދާނެ އެއްޗެއް ހަދާކަށް ހަމަ ދޭތެރެއަކުން އެކަހަލަ ޓުވީޓެއް ކުރާނެ. އެ ދެއްތޯ؟ ބޭނުން ގޮތަކަށް ފުށްގަނޑު އާނީ އަނބުރާލާ. ބޮޑެފަ ދޯ؟ ބޮޑެފަ ބުނަނީ. ގުޅަ ޖަހާނެ ގޮތަކަށް ޖަހާ ބައްޓާ ބުނަން ޖެހޭނެ ރޮހި ހުންނާނެ. އަދި ބޮޑެތޭ ގަސް ޕެއާރެ. ރޮހި ހުންނާނެ ވައްކޮރެ. ދެއްތޯ؟ މިހާރު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި އެ ވިދާޅުވާ ތަފާތު ފިކުރުތައް މަޖިލީހަށް ބޭނުންވާ ވަރު އިނގޭތޯ؟ މި ސިއްހީ ތަޖުރިބާކާރެއް ޑޮކްޓަރ ނާއިފްތޯ؟ ނިޔާފްތޯ؟ ޑޮކްޓަރ ނިޔާފް. އަޅޭ އެއްޗެއް ވިދާޅުވެގެން މަޖިލީހުން އަރުވާލި ވަރު އިނގޭތޯ؟ އަނެއްކާ ޑޮކްޓަރ ނިޔާފަށް ތާއީދުކޮށް ރޮޒޭނާ ކިޔާ މެމްބަރަކު އެއްޗެކޭ ވިދާޅުވީމާ ދެން އެކަމަނާގެ ފަހަތުގަ ތިއްބެވި ބޭފުޅުން އެކަމަނާއަށް އަރުވާލި ވަރު. ތިބޭފުޅާ މެމްބަރު އެންމެ ވަރު އަރުވާލި އިނގޭތޯ މި ޑޮކްޓަރ ނިޔާފަށް. އަޅުގަނޑުމެން މެމްބަރު ދެއްތޯ؟ އެހެން ކޮންމެއަކަސް އިނގޭ ދެން އެއީ. އެބޭފުޅާ މި އޭގެ ސަބަބުން އެބޭފުޅާ ޑޮކްޓަރ ކަމުގެ ސެޓްފިކެޓް ދެއްވާ. މި ހަމަ ދެއްވާފަ އޮތީ. ދެއްތޯ؟ އަންއަޕޮލޮޖިސްޓް އެއްޗެއް ކިޔާ. އަޖަމްޕޮލޮޖިސްޓް ދޯ ކޮންމެސް އެކަހަލަ ނަމެއް ދެނީ އިނގޭތޯ. އެހެންވީމަ ދެން ކޮންމެއަކަސް މިހިރީ ކަންކަން ހުންނަ ގޮތް. އެހެންވީމަ ރައްޔިތުން މަޖިލީހަކަށް ތަފާތު ފިކުރުތަކެއް ބޭނުމެއް ނުވާނެ އަސްލުގަ އިނގޭތޯ. ހަމަ އެއް ފިކުރެއް ބޭނުން. ހަމަ އެއް ފިކުރެއް ބޭނުންވާނެ އިނގޭތޯ. އެއީ އެ ފިކުރަކީ ރައްޔިތުން މަޖިލީހުގެ ރިޔާސަތުގަ އިންނަވާނެ އެ ފިކުރު. ޖޭއެސްސީގަ އިންނަވާނެ އެ ފިކުރު. އިދިކޮޅު ބޮޑު ވާހަކައަކީ ރާއްޖޭގެ ބޮޑު ސިޔާސީ ޕާޓީއަށް ވަޑައިގަތީވެސް ހަމަ އެ ފިކުރު. އެހެންވީމަ އެއީ ޑިމޮކްރަސީ. އޭ، ތި ބޮޑު ޕާޓީއަށް ވަޑައިގަތީމަ މިހާރު މި އެމްޑީޕީގެ އަސާސީގަ ވަރަށް ބޮޑު ބަދަލެއް ގެންނަނީ ދެއްތޯ؟ ކޯލިޝަން ދެއްތޯ؟ އެ ކިހިނެއް ވާ ކަމެއްތޯ؟ އާވެސް ދެން އަޖައިބެއް ކަމެއް އިނގޭތޯ. މިހާރު ހުށަހަޅަނީ އިސްލާހެއް. ކުދި ޕާޓީތަކަށް ވަޒީރުކަން ގެއްލޭ އިސްލާހެއް. އިނގޭތޯ؟ ދެން އޭގެ އެއް އިސްލާހު އަޅުގަނޑަކަށް ދެން އެހާ ގޯހެއް ނޫން. އިނގޭތޯ؟ އެ މިހާރު އެއް އިސްލާހުގަ މި ބުނަނީ ރައްޔިތުންގެ ވާހަކައަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވަޒީރުންގެ މަޖިލީހުގަ ނުވަތަ ކެބިނެޓްގަ މި ހިމެނިވަޑައިގަންނަވާ ވަޒީރަކާ މެދުގަ ޖިންސީ ފުރައްސާރައިގެ ތުހުމަތެއް ނުވަތަ ކޮރަޕްޝަންގެ ތުހުމަތެއް އަދި އެނޫން ވެސް ބޮޑު ރަނގަޅު ހެޔޮވަރު މާ ފަލަ މި ތުހުމަތެއް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، ކްރިމިނަލް ތުހުމަތެއް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އޭނާ މަގާމުން ދުރުކުރުމަށްފަހުގަ ދެން އޭނާ ނިސްބަތްވާ ޕާޓީއަށް ފުރުސަތު ދީގެން ނުވާނެ. އިނގޭތޯ؟ ދެން އޭގަ ހަމަޖެހޭ އަޅުގަނޑު ކުޑަކޮށް ތާއީދު ކުރާ އެއްކަމަކީ، މިސާލަކަށް އިސްލާހު ހުށަހެޅުއްވި ބޮންޑެ އިނގޭތޯ؟ މި މެމްބަރު އިބްރާހިމް ރަޝީދު، ރަޝީދު ފާހަގަކުރެއްވި އެއްކަމެއް މި މިސާލަކަށް މި ޖިންސީ ގޯނާގެ ތުހުމަތެއްވިޔަސް، ކޮރަޕްޝަންގެ ތުހުމަތެއްވިޔަސް، ވަކި ވަޒީރަކު ވަކިކުރިޔަކަސް އަދި ޕާޓީއަކުން އަޅައެއް ނުލާ. އެބުނީވެސް ދޮގެއްނު. އިނގޭތޯ؟ މިސާލަކަށް ޖުމްހޫރީ ޕާޓީން މީގެ ޒަމާންތަކެއް އިނގޭތޯ އަޅުގަނޑަކަށް ނޭނގެ ކޮން ޒަމާނެއްކަމެއް ވެއްޖެ މި ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދުގެ އިތުބާރު ނެތްކަމުގެ ވޯޓެއް. އަދި އެ ޑިމޮކްރެޓިކް ޕާޓީން އެ ކައުންސިލް ބައްދަލުވުމެއް އެޖެންޑާއެއް ނުކުރޭ. ހަމަ ގާސިމްގެ ހިތްޕުޅަށް އެރުން އޮންނާނެ. ގާސިމްގެ ހިތްޕުޅަށް އަރާވަޑައި ނުގެންފިއްޔާމު 2025 އާ ހަމަޔަށް އެ މައްސަލަ ކައުންސިލްގަ އޮވެދާނެ. އަދި އަލީ ވަހީދު އެ ޖުމްހޫރީ ޕާޓީގެ ހަމަ ޖުމްހޫރީ ޕާޓީގެ ރައީސް. އެ މި ވަގުތަށް ހަމަ ގާސިމަށް ފެނިވަޑައިގަންނަވާ ގޮތް އެ އިނގޭތޯ. ގާސިމް ބޭނުންފުޅު ނަމަ ހަމަ އެދުވަހުން އެދުވަސް އޭނަ ވަކި ކުރެވޭނެ. ދެއްތޯ؟ އެހެން ދެން މިކަހަލަ ކަންތައްތަކެއް. ދެން ދެވަނަ އިސްލާހުގަ މި ބުނަނީ މި ކޯލިޝަނަށް، މި ވާހަކައަކީ ކޯލިޝަން ސަރުކާރުގެ ވަޒީރަކު މި މަގާމުން ވަކިކޮށްފިއްޔާމު، ދެން އެ މަގާމަށް ލާންޖެހޭނީ 50,000 މެމްބަރުން ހިމެނޭ ޕާޓީއެއްގެ މެމްބަރެއް އެކަންޏެއް. އެހެންވެއްޖެއްޔާ އެމްޑީޕީގެ މެމްބަރެއް. އެމްޑީޕީ މިހާރު 50,000 ހަމަވަނީ އަޅުގަނޑަށް ހީވަނީ އެމްޑީޕީގެ އެކަނި. އެމްޑީޕީ އެކަނި. އަނެއްބައި މީހުން އުޅެނީ 30 ކޮންމެސް އެއްޗަކަށް ވެއްޓިފަ. މިހާރު ޕީޕީއެމް ވެއްޓިއްޖެ ދެއްތޯ؟ 30ގަ އުޅެނީ. ޕީޕީއެމް ވެސް މި އެރި 50އަށް. އާދެ، އާދެ، އެރި. އެ ވެރިކަމަށް އައިމަ އަރައޭ. އަރައޭ، އާދެ. އެމްޑީޕީއަކީ އެގޮތަށް އިނގޭތޯ ބޫސްޓް ޖެހި ބައެއް. ތި ހުރިހާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. އެމްޑީޕީ 2018ގެ ވެރިކަމަށް އައިއިރުގަ އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ 28,000 ވެސް. ވެރިކަން މި ކުރީ ތިން ޕާޓީ ނޫންތޯ؟ ޑީއާރްޕީގެ ވެރިކަން ވެސް އޮތެއް ނޫންތޯ؟ ފާޑަކަށް ދެއްތޯ؟ ދެއްތޯ ފާޑަކަށް. އެ ޕާޓީ ވެސް އޭރު ހަމަ 50 މަތީ ބުނި، ބައެއް މީހުން ބުނި 96,000 ވެސް އަރައިފިޔޯ މިހާރު. އިނގޭތޯ؟ ދެން މި ދެން އައީ އެމްޑީޕީ. އެމްޑީޕީ ވެސް ހަމަ ވަރަށް މި 70,000 މައްޗަށް އޭރު ގެންދިޔަ. ދެން ޕީޕީއެމް. ވެއްޓުނީ ދަށަށް. އެމީހުން ބުނި 160,000 އަރައިފިޔޯ މިހާރު. ޕީޕީ. ޕީޕީއެމް ބުނި އިނގޭތޯ. ދެން ވެއްޓުނީ، ވެއްޓުނީ. ވެއްޓުނީ، ވެއްޓުނީ. މިހާރު އަނެއްކާ މިއޮތީ އަނެއް މި އެމްޑީޕީ ދެއްތޯ. މިހާރު އެމްޑީޕީ ވެސް އެބަ އުޅޭ ކަންނޭނގެ 50 މި އެތައް ހާހެއް. ދެން މީގެ އިލެކްޝަނުން ހަމަ ވަރަށް ގޯސް ހަދާ އިނގޭތޯ. އިލެކްޝަނުން އަބަދުވެސް ހަމަ ސަރުކާރުތަކަށް ފޭވާކޮށް. އެއީ ދެން ހީވާ ގޮތެއް އިނގޭތޯ. ލަފާވާ، ޔަގީންކަމާއެކު އަޅުގަނޑު ދަންނަވާ ވާހަކަ. ޝަރީފް ނުހައްދަވާނެ އިނގޭތޯ. އަޅުގަނޑު ދަންނަންތަ ހުރިހާ ސަރުކާރެއްގެ ހުރީ ކީއްތި ޝަރީފެއް ނޫނެއްނު. މިހާރު މި ކިޔަނީ. ޝަރީފްގެ އިހުލާސްތެރިކަން ދެން އަޅުގަނޑަށް އެނގޭ ދިވެހިރާއްޖޭ ހުރިހާ އެންމެނަސް އެނގޭނެކަން. އަޅުގަނޑުމެން ވަރަށް ބަލާފަ މި ދަންނަވަނީ އިނގޭތޯ. އެއީ އެންމެ ފަހު ވަގުތު އަނެއް ބައިކޮޅަށް ގޯލް ޖަހާކަށް ނޭނގެ ޝަރީފް މެކާ މިއަކަށް ނޫޅޭ. އެ ވަރަށް ހުޝިޔާރު ކަމެއް. ވަރަށް ހުޝިޔާރު ކަމެއް ނޫޅޭ ނުކުރެވޭ. ކުޅެވު، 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 ކުޅެވު ގޮސް ބައިކޮޅަށް. އަނެއްކޮޅަށް ގޯލް ކައިރި ހުރެފަ. އަނެއްކޮޅަށް ގޯލް ކައިރި ހުރެފަ. ގާމް ދެން ތިބި އެންމެން ތިބި ނިދާފަތަ ޝަރީފް. ޝަރީފް ޖެހިއްޔޭ. ދެން ތިބި އެންމެންގެ ވިޔާނުދާ ކަމުންތޯ އެނގޭ. އެމީހުން ތިބީމަ. މުޅި މައްސަލަ ބަލާއިރުގަ ޝަރީފެއް ނެތްދޯ ކުށްވެރިވާކަށް. ނެތް ކުށްވެރި، އެމީހުން ނިދާ ތިބީމަ ދެން. އެހެން އެނދުކޮށްލާ ދަނޑު ބައިބައި ދިޔަ ދެން އެ ޖަހަންވީނު. ޝަރީފް ފެންނަ ކޮޅަކަށް ދެއްތޯ؟ ޝަރީފް ފެންނަ ކޮޅަކަށް ޖެހި އުޅެ އުޅެ. އެހެން އެވީ. އެހެން އެވީ. ރީތި ލަވައެއް ޖަހާލާނަން އިނގޭތޯ. ހިތޭ ދޭ މީ ފުރޭ ލޯބިން. ހިތޭ ދޭ މީ ފުރޭ ލޯބިން. އަދުން ތިޔަ ނަންގަވާ ނުމެލައްވަވާށޭ. ހިތޭ ދޭ މީ ފުރޭ ލޯބިން. އަދުން ތިޔަ ނަންގަވާ ނުމެލައްވަވާށޭ. ވެވޭ އުއްމީދު، ވެވޭ އުއްމީދަކީ ތިޔައޭ. އަތުން ތިޔަ ނަންގަވާ ނުމެ ލައްވަވާށޭ. ހިތޭ ދޭމީ ފުރޭ ލޯބިން އަތުން ތިޔަ ނަންގަވާ ނުމެ ލައްވަވާށޭ. ހިތޭ ދޭމީ ފުރޭ ލޯބިން. އާދެ، ހުރިހާ ބޭފުޅުން އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. ފުވައްމުލަކު ފާތުމަ ކިހިނެއް އުޅޭ ކަމެއްތޯ މީ؟ އަޅުގަނޑު އޭތި ކިޔާލަން ވެގެން މިވަނީ. ފާތުމަގެ ހިނިތުންވުން ދެއްތޯ؟ ވަރަށް ރީތި ފޮޓޯއެއް މި ދެއްތޯ؟ ފާތުމަ މިހާރު އެބަ އުޅުއްވާ ދެއްތޯ އަދިވެސް ހަމަ؟ އާ، ފާތުމަ އަޅުގަނޑު ދެފުށިން ފޮޓޯތައް، އަޅުގަނޑު ފޮޓޯތައް ބަލާލިން. ފާތުމަގެ ކުދިންނާ ބޭފުޅުންނާ 30 މި އެތައް އަހަރެއް ކުރި ދެއްތޯ ތި؟ އާ، ވަރަށް ރީތި. ދެން ހަގީގަތުގަ ފާތުމަ އެކަންޏެއް ނޫން އިނގޭތޯ، އެ ޒަމާނުގަ ހަމަ އާދަނުވެސް ތިބެނީ މިހެން. ހުރިހާ އެންމެންނަކީ ވަރަށް ރީތިކޮށް ތިބޭ ބައެއް އިނގޭތޯ. އާދެ، މިސާލަކަށް ބަލާކަމަށް ވާނަމަ ފިރިހެން ބޭފުޅުން އިނގޭތޯ، ހަމަ މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ހަމަ މި ހަރިގަނޑު ހިއްކާ ރީތިކުރަންށޭ ކިޔާ ތަންތަނަށް މި ދަނީތާ ދެއްތޯ. އެ ޒަމާނުގަ ދެން ހަމަ އެ މަސައްކަތްތެރިކަން އެ ހުންނަ ގޮތުން ހަމަ ފިރިހެން ވެރިން ވަރަށް ރީތިކޮށް ތިއްބަވާނެ އިނގޭތޯ. ހަމަ މި އަންހެން ބޭފުޅުން ވެސް އިނގޭތޯ. މި އޭރުގަ ދެން ދިވެހިންގެ ތެރޭގަސް އާއްމު ކަމެއް ނޫން. މީގެ ގާތްގަނޑަކަށް 25އަކަށް 30އަކަށް އަހަރު ކުރިއަށް ބަލާކަމަށް ވާނަމަ، އިސްތަށިގަނޑު ނިވާކުރުމަކީ އިނގޭތޯ. އަޅުގަނޑުމެން ތެރޭ ބުރުގާ އެޅުމުގެ ސަގާފަތް ވަރަށް ކުޑަކޮށް އޭރު އޮތީ. އަޅުގަނޑުމެން އަދި މި އިސްލާމިކް ގައުމަކަށް ވިޔަސް ދެއްތޯ. މި ދެން ވަރަށް ދުވަސް ވީމަ ގާތްގަނޑަކަށް އުމުރުން 50، 60އަށް ދިޔައިމަ އިނގޭތޯ، މި ވަރަށް ތުނިތުނި މި އެއްޗެއް ވައްޓާލާނެ ބޯ މައްޗަށް. އެހެންނޫންތޯ؟ އެވެސް އޮންނާނެ ހަމަ ގާތްގަނޑަކަށް މާ މިހާކަށް ހިސާބުގަ ބާއްވާލާ. އެހެންމަ ވަރަށް އިސްތަށިގަނޑަށް ކެއާ ކުރުމަކީ ވަރަށް ޒަމާނުއްސުރެން އޮންނަ ކަމެއް. ދެން ފާތުމަގެ އަސްލު މި ފޮޓޯއަށް ބަލާއިރުގަ ދެކަމެއް ޚާއްޞަވަނީ. އެއްކަމަކީ އެ ރީތި ހިނިތުންވުމާ މި ވަރުގަދަ އިސްތަށިގަނޑު. އެހެންނޫންތޯ؟ ދެން އެއަށްވުރެ މި ފޮޓޯ މި 1986 ވަނަ އަހަރުގަ ދެއްތޯ ނަގާފަ އޮތީ. ދެއްތޯ؟ 81 ވަނަ އަހަރުތޯ؟ އަޅުގަނޑެއް ނޫން ނެގީކީ މި ބަލާނީ އިނގޭތޯ. އިސްމާއިލްއާ ބެންހާ ހަބީބާ 1986ގަ. 86 ދެއްތޯ؟ އެހެން މީގެ 30އަކަށް އަހަރު ކުރިއޭ އިނގޭތޯ. ކޮން ބައެއްތޯ ނެގީ؟ އިސްމާއިލް އަބްދުﷲއާ މި ބެންހާގެ ހަބީބާ ދެބޭފުޅުން ނޮވެލްޓީ ނެރުނު މި ޑައިރީއެއްގަ ޖަހަން ފޮޓޯ ނަންގަވަން ވެގެން ދެކުނަށް ކުރެއްވި ދަތުރެއްގަ ފުވައްމުލަކަށް ވަޑައިގެން ދެބޭފުޅުން މި ކުރެއްވި މަސައްކަތުގެ ތެރޭގަ ދެބޭފުޅުން ނެންގެވި އެތައް ސަތޭކަ ފޮޓޯއެއް ތެރެއިން އެއް ފޮޓޯ ތި ފޮޓޯއަކީ. ދެން އޭގެ ފަހަތުގަ މި ލިޔެލާފަ އިންނަ ލިޔުންކޮޅު ތެރޭގަ އިންނާނެ ކަމަށް ވަނީ މި އެ ކާކުކަން އެ ފޮޓޯ ކެޕްޗާ ކުރެއްވުނީ. ދެން އޭގެ ދެބޭފުޅުން ކުރެ ކޮންމެސް އެއްބޭފުޅަކަށް މި ފޮޓޯ ކެޕްޗާ ކުރެއްވުނީ. ދެ މީހުން އެއްކޮށް ނެގި ފޮޓޯއެއް ނޫން ދެއްތޯ؟ ދެބޭފުޅުން ކުރެ ކޮންމެސް އެއްބޭފުޅަކަށް ކޮޑެކް ކެމެރާއަކުން ތި ފޮޓޯ ނެންގެވީ. ފާތުން ދައްތަ ވެސް ގޯހެއް ނޫން. ފާތުން ދައްތަ ވެސް ވަރަށް ރީތި. ހަމަ ވަރަށް ރީތި އިސްތަށިގަނޑެއް އެބަ ދެއްތޯ؟ ވަރަށް ބޮޑު ރީތި އިސްތަށިގަނޑެއް މާޝާﷲ. ފާތުން އެ އުމުރުން 16، ފާތުމަތު އެ އުމުރުން 16 އަހަރުގަ ތި ފޮޓޯ ނަންގަ. އޭރުވެސް މި ކައިވެންޏެއް ބައްލަވައިގެން ކުއްޖަކު ވެސް ލިބިވަޑައިގެން ބޭފުޅަކު ލިބިވަޑައިގެންފަ އޮތީ. މިހާރު އެބަ ތިބި އެ ކުއްޖާގެ އިތުރަށް އަދި ފަސް ކުދިން، ޖުމްލަ ހަ ކުދިންނާ އެކީގަ ހަމަ ރީތި ސާފު ތާހިރު ދިރިއުޅުމެއް އުޅެމުން އެބަދޭ. މާޝާﷲ، ތަބާރަކަﷲ. އަދި ކޮންމެއަކަސް ދެން ވަރަށް ހިތްގައިމު ވަރަށް ރަނގަޅު. މިހާ ޒަމާން މީ ހަމައެކަނި ރާއްޖޭގެ މަޝްހޫރު ފޮޓޯއެއް ނޫން އިނގޭތޯ. ދެން ރާއްޖޭގެ ޓޫރިޒަމްގަސް މީ ވަރަށް މަޝްހޫރު، ރާއްޖޭގަ ފަތުރުވެރިން ފާތުމަ ހަމަ ހެމުން ދަނީ ދެއްތޯ؟ ޒަމާން ވީއިރުވެސް ހެމުން ހެމުން އެދަނީ. އާދެ، ފާތުމައަށް ހަމަ މި ކާމިޔާބާ ނަސީބާ. ކޮބާ ދެން މޫސުން ތަކުރާރު ކޮށްލަމާ ހިނގާ. އާދެ، މިހާރު ދެން އަޅުމެން ވަކިވުމުގެ ކުރިން މޫސުމާ އަދިވެސް އެއްފަހަރު ބަލާލާނަން. ރާއްޖޭގެ އެކި ހިސާބަށް ވިއްސާރަ ކުރުމާއެކު ގުގުރާނެ. ބައެއް ރަށްތަކަށް ބޯކޮށް ވާރޭވެހުން އެކަށީގެންވޭ. ދެކުނުގެ އަތޮޅުތަކަށް އިރު ދެކުނާ ދެކުނުން ގަޑިއަކު 6 މޭލާ 16 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. އެހެން ހިސާބުތަކަށް ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 10 މޭލާ 20 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. މި ލާގަނޑުގަ ގަޑިއަކު ގާތްގަނޑަކަށް 50 މޭލު ބާރުމިނަށް ވައިގަދަވުން އެކަށީގެންވޭ. ދެކުނުގެ ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވެފަ، ވިލާގަނޑުގަ ގަދަވާނެ. އުތުރާ މެދު އަތޮޅުތަކަށް ބަލާކަމަށް ވާނަމަ ކަނޑުތައް ގަދަވާނެ، އަދި ވިލާގަނޑުގެ އިތުރަށް ގަދަވާނެ. ރާޅުގެ އުސްމިން ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަވެސް މިއަދު ހުންނާނީ 3 ފޫޓާ 6 ފޫޓާ ދެމެދަށް. ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ދެކުނުގެ ބައެއް ރަށްތަކަށް އުދައެރުމަކީ މިއަދުވެސް އެކަށީގެންވާ ކަމެއް. އެހެންޏާ ވިއްޔާ މިވަނީ ވަކިވުން ކުރިން ލަވައެއް ދޯ؟ އަޅުގަނޑު ވަކިވުން ކުރިން މޫސުން ދެއްތޯ؟ މޫސުން މި ކިޔާލަނީ އިނގޭތޯ. އެ ދެން މި ވަގުތަށް އެންމެ މުނާސަބީވެސް މޫސުން ދެއްތޯ؟ ހުރިހާ ބޭފުޅުން މޫސުމަށް ބައްލަވާތި އިނގޭތޯ. ވަކިވާނަމަ މިއަދަކީ ހަފްތާއިން ހޯމަ ދުވަސް، އޯގަސްޓް މަހު މިއަދަކީ 10 ވަނަ ދުވަސް، ޒުލްޤައިދާ، ޒުލްޙިއްޖާ އިނގޭތޯ، ޒުލްޙިއްޖާ މަހު މިއަދަކީ 20 ވަނަ ދުވަސް އިނގޭތޯ. މަސް ނިމެން ބާކީ 10 ވަރަކަށް ދުވަސް ދެން މިއޮތީ. އަޅުގަނޑު މާދަމާ އާ ނަކަތެއް ފަށާނީ މި މާ ނަކަތް ދެއްތޯ؟ މިއަދަކީ މާ ނަކަތާ ބެހޭ ގޮތުން އަޅުގަނޑު އަދި މާދަމާވެސް ވާހަކަ ދައްކާލާނެ. އިތުރަށް ވާހަކަ ދައްކާލާނެ އިނގޭތޯ. މިއަދަކީ އަހުލިހާއިން ފަހު ދުވަސް ދެއްތޯ؟ އަހުލިހާއިން ފަހު ދުވަސް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.